އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބަލަން އިންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ޝްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނާޔަކަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް ރާއްޖެ މިއަދު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާތީވެ. އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަޢުލޫމާތު ލިބޭ ގޮތުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޝްރީލަންކާގެ ރައީސް ރާއްޖެ ވަޑައިގަންނަވާނެ. ރާއްޖެ ވަޑައިގެންނެވުމާއެކު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް މިއަދު ހަމަ މި އެއާޕޯޓުން ވެސް ކުރިއަށްދާނެ. އަދި މީގެ އިތުރުން ރަސްމީކޮށް މަރުޙަބާ ކިޔުމުގެ ކަންތައްތައް މާލެއިން ވެސް ކުރިއަށް ދާނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އެއާޕޯޓުން ވެސް މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ލަންކާގެ ރައީސް މި ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި އެމަނިކުފާނު މި މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ރާއްޖެ ކުރައްވާ ފުރަތަމަ ފުރަމާނަ ދަތުރުފުޅުކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅު މިއަހަރު ކުރައްވަމުން ގެންދަވާ އިރުގަ ފާހަގަކޮށްލެވޭ މި ރާއްޖެއާ ޝްރީލަންކާގެ ގުޅުން ބަދަހި ކުރެވުނުތާ ނޫނީ ދާޚިލީ އެ ގުޅުން ބަދަހި ކުރެވުނުތާ މިހާރު މިވަނީ ހަމަ މި 60 އަހަރު ފުރިގެން ގޮސް، ރާއްޖޭގެ މިނިވަންކަމަށް ބެލިކަމުގަ ވީނަމަވެސް، މިނިވަންކަމާވެސް ހަމަ މި ލަންކާއާ މި އޮންނަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. އެގޮތުން ހަމަ މި 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހުގަ މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވިގެން ވެސް މިދިޔައީ ލަންކާގަ ކަމަށް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ލަންކާއަކީ ރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް ޒަމާނުއްސުރެން އޮންނަ ގައުމަކަށް ވާއިރުގަ، އެ ގައުމާ މި އޮންނަ ގުޅުން އަބަދުވެސް ދެމެހެއްޓުމަށްޓަކާ ހަމަ ސަރުކާރުތަކުން ކުރައްވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަންނަނީ ކުރައްވަމުން. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހުވާކުރެއްވުމުގެ ރަސްމިއްޔާތަށް ވެސް އޭރު ލަންކާގެ މި ރައީސްކަމުގެ މަޤާމުގަ ހުންނެވި މި ރައީސް ވެސް މިވަނީ ހަމަ ރާއްޖެ ވަޑައިގެން، އެމަނިކުފާނުގެ ހުވާކުރެއްވުމުގެ ރަސްމިއްޔާތުގައި ވެސް ބައިވެރިވެވަޑައިގެންފަ. އަދި ދެ ގައުމުގެ ދެމެދުގަ ހަމަ މި މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންދެވުނު ކަމަށް ފާހަގަކޮށްލެވޭ. މި ލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނާޔަކަ މި ރާއްޖެ ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާއާ ބައްދަލުކުރައްވާ އަދި މީގެ އިތުރުން ހަމަ މަތީ ފަންތީގެ މި މަޝްވަރާތައް ކުރިއަށް ގެންދިޔުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ތިން ދުވަހުގެ ދަތުރުފުޅެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން މަތީ ފަންތީގެ މި މަޝްވަރާތައް ކުރިއަށް ދާއިރުގަ ދެ ގައުމުގެ ދެމެދުގަ ހަމަ ގިނަ މި އިތުރަށް މި ކުރިއަށް ދިޔުމަށްޓަކާ ނޫނީ ހަމަ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، އެ ކަންތައްތަކާ ގުޅޭގޮތުން ކުރިއަށް ދެވިދާނެ ގޮތްތައް މި ބެލުމަށް ހަމަ ހަމަޖެހިފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ދިވެހިރާއްޖެއަކީ މި ބައިނަލްއަގްވާމީ މަޝްރަހަށް ބަލާކަމުގަ ވާނަމަ، އެކި އެކި ގައުމުތަކާ ވަރަށް ގާތް ގުޅުމެއް ބަދަހިކުރަމުން އަންނަ ގައުމެއް. ޚާރިޖީ ގޮތުން ރާއްޖެއަކީ ހަމަ ތަފާތު އެކި ގައުމުތަކާ ވަރަށް ރަނގަޅު، ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ގައުމަކަށް ވާއިރުގަ، މި އަވަށްޓެރި ގައުމުތަކުގެ ތެރެއިން ސްރީލަންކާއަކީ ވެސް މިގޮތަށް ހަމަ ފާހަގަކޮށްލެވޭ އެއް ގައުމު. ރާއްޖޭން އަންނަނީ ސްރީލަންކާއެކު ހަމަ ޒަމާނުއްސުރެ ވަރަށް ގާތް ގުޅުމެއް ބާއްވަމުން. އެގޮތުން ހަމަ އަޅުގަނޑުމެންނަށް މި ދެ ގައުމުގެ މި ގުޅުން ބަދަހިކުރަން ނޫނީ ހަމަ ދެ ގައުމުގެ ޚާރިޖީ ގުޅުން ބަދަހިކުރެވުނުތާ މި އަހަރަށް 60 އަހަރު ވެގެން ގޮސްފަ ވާއިރުގަ އޭގެ ކުރިން ވެސް ހަމަ ވަރަށް ބޮޑު މާޒީއެއް ދެ ގައުމުގެ ދެމެދުގަ އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި އަހަރު ހަމަ މި 60 އަހަރު ފުރިފަ ވާއިރުގަ ހުރިހާ މި އަހަރު ހަމަ 60 އަހަރު ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް ވެސް ހަމަ ލަންކާގަ ހުންނަ އެމްބަސީން ވެސް މިވަނީ ނިންމާފަ. އެހެންކަމުން ހަމަ މިއަދު މި ކުރައްވާ ދަތުރުފުޅަކީ ރާއްޖެއަށް ވެސް އަދި ލަންކާއަށް ވެސް ތާރީޚީ ދަތުރުފުޅަކަށް ހަމަ ވެގެން ދާނެ. ދެ ގައުމުގެ ރައީސުން ބައްދަލު ކުރައްވާ ހަމަ މި މަޝްވަރާތައް ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ މި އެއާޕޯޓުން މި ލަންކާގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފައިވާ މަންޒަރު. ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ދަތުރު ކުރައްވާ މި ފްލައިޓް ހަމަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ޖެއްސުމާއެކުގަ ހަމަ މި އެމަނިކުފާނަށް މަރުޙަބާ ކިޔުމުގެ ކަންތައްތައް ހަމަ ކުރިއަށް ދާނެ. އެއާޕޯޓުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްފަހުގަ ހަމަ މިއަދު ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމަށް ވެސް މިވަނީ ހަމަޖެހިފައި. ގޮތުން ރަސްމީކޮށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް މިއަދު ހަމަ ކުރިއަށް ދިޔުމަށް ހަމަޖެހިފަ މިވަނީ މާލެއިން. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްފަހުގަ ރައީސާ ބައްދަލުކުރައްވާ އަދި ވަޒީރުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރާއްޖޭން ހަމަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ރާއްޖެއާ ބޭރު ޤައުމުތަކާ މި އޮންނަ ގުޅުން ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ދުވަސްވަރު ހަމަ މި އިތުރަށް ހަމަ ބަދަހިވެގެން ދާތަން. އެގޮތުން ހަމަ މި އެކި ގައުމުތަކުގެ ރައީސުން ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރާ. އަދި މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ އެކި ދަތުރުފުޅުތަކަށް ވެސް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް މި ކަންކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ހަމަ މި އެއާޕޯޓުން އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އެއާޕޯޓުގަ ހުންނެވި އަޅުގަނޑުމެންގެ ސީނިއާ އެޑިޓަރ ޢަބްދުﷲ މުޢާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެ ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރާއްޖެ ވަޑައިގަންނަވާނެ. ސްރީލަންކާގެ ރައީސްގެ މި ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. އަދި އެމަނިކުފާނުގެ މި ދަތުރުފުޅު މި ރާއްޖެ ކުރައްވަނީ ވަރަށް ތާރީޚީ ދަނޑިވަޅެއްގަ. ރާއްޖެއާ ސްރީލަންކާޔާ ދެގައުމުގެ ދެމެދުގަވާ ގުޅުމަށް 60 އަހަރު ފުރުނު މުނާސަބަޔަށް. އަދި ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބި ސިޔާސީ ގުޅުން އެންމެ ފުރަތަމަ ގާއިމްކުރި ގައުމުތަކުގެ ތެރޭގަ ސްރީލަންކާ ހިމެނޭ. ރާއްޖެ މިނިވަންކަން ލިބުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރީ ސްރީލަންކާގެ ކޮޅުނބުގަ. އަދި އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުން ރާއްޖެ މިނިވަންވުމުގެ އެއްބަސްވުމުގަ އިނގިރޭސިންނާ އެކީގަ ސޮއިކޮށް ދެގައުމުގެ ސިޔާސީ ގުޅުން ގާއިމްކޮށް ދެން ސޮއިކުރެވުނު ރާއްޖޭގެ ސިޔާސީ ގުޅުން ވަރުގަދަކޮށް ނުވަތަ އެއްބަސްވެވުނު ގައުމަކީ ސްރީލަންކާ. އެހެންކަމުން މިއަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު މިވަނީ ދިވެހިރާއްޖެއާ ސްރީލަންކާޔާ ދެގައުމުގެ ދެމެދުގައި ގުޅުމަށް 60 އަހަރު ފާއިތުވެގެން ގޮސްފަ. އަދި އެހެންކަމުން މި އެނގެން މިދަނީ ރާއްޖެއާ ލަންކާގެ ގުޅުމަކީ ޒަމާންވީ ވަރަށް ބަދަހި ގުޅުމެއްކަން. ޚާއްޞަ ގޮތެއްގަ ދެގައުމުގެ ގުޅުން ބިނާވެފަ މިއޮތީ އެއްގޮތް ސިޔާސަތުތަކާ އަދި އެއްގައުމު އަނެއްގައުމަށް ކުރާ އިތުބާރުގެ މައްޗަށް. ސްރީލަންކާގެ ވެރިން މީގެ ކުރިން ރާއްޖެއަށް ގިނަ ދަތުރުފުޅުތަކެއް ކުރައްވާފަ އެބަހުރި. އަދި ރާއްޖޭގެ ވެރިން ވެސް ސްރީލަންކާޔަށް ދަތުރުފުޅުތަކެއް ކުރައްވާފަ އެބަހުރި. ހަމައެހެންމެ ގިނަ އަދަދެއްގެ ދިވެހިން ދިރިއުޅެމުން އަންނަ އެއް ގައުމަކީ ސްރީލަންކާ. ވުމާ އެކީގަ ދެގައުމުގެ ދެމެދުގަ ވަނީ ވަރަށް ގާތް ބަދަހި ގުޅުމެއް އުފެދިގެން ގޮސްފަ. ސްރީލަންކާގެ ރައީސް ރާއްޖެ މި ކުރައްވާ މި ދަތުރުފުޅަށް ބަލާލާއިރުގަ ދެގައުމުގެ ދެމެދުގަ ރަސްމީ މަޝްވަރާތައް މިއަދު ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ސްރީލަންކާގެ ރައީސް ރިޔާސަތާ ހަވާލުވެވަޑައިގެންފަ މިވަނީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ. އެގައުމުގަ ބޭއްވި އިންތިޚާބު ކާމިޔާބު ކުރައްވާ ސެޕްޓެމްބަރު މަހުގެ 23 ވަނަ ދުވަހު ވަނީ ރައީސްކަމުގެ ހުވާ ކުރައްވާފަ. އަދި އެމަނިކުފާނު ސްރީލަންކާގެ ރައީސްކަމުގެ ހުވާ ކުރެއްވުމަށް ފަހުގަ އަދި ރައީސްކަމަށް ވަޑައިގަތީ ވެސް ވަރަށް ގިނަ ވައުދުތަކާ އެކީގަ. ޚާއްޞަ ގޮތެއްގަ އެ ވައުދުތައް ބިނާވެފަ އޮތީ އެގައުމަށް ދިމާވެފައިވާ އިޤްތިޞާދީ ކާރިސާއިން އަރާގަތުމުގެ މައްޗަށް. އަދި 2022 ވަނަ އަހަރު ސްރީލަންކާއަށް ވަނީ އިޤްތިޞާދީ ކާރިސާއަކާ ކުރިމަތިލާން ޖެހިފަ. އެގައުމުގެ ރިޒާވް ދަށްވެ އަދި ދަރަނި ބޮޑުވުމުގެ ސަބަބުން ދަރަނި ނުދެއްކި އެގައުމަށް ދިމާވި އިޤްތިޞާދީ ކާރިސާގެ ދަނޑިވަޅުގަ އެގައުމުގެ ރައީސްކަމަށް އަނުރަ ކުމާރަ ދިސާނަޔަކަ އިންތިޚާބުވެ ވަޑައިގަތީ. ވުމާއެކީގަ އެމަނިކުފާނުގެ ވައުދަކަށް ވެގެން ދިޔައީ އެގައުމުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމާ، ކޮރަޕްޝަން ނައްތާލުމާ، ފަގީރުކަން ނައްތާލުން ފަދަ މުހިއްމު ކަންކަމުގެ މައްޗަށް. އަދި ސްރީލަންކާގެ މިހާރުގެ މި ރައީސަކީ އަދި އަނުރަ ކުމާރަ ދިސާނަޔަކީ އެގައުމުގެ 10 ވަނަ ރައީސް. މިހާރު އުމުރުފުޅުން 56 އަހަރުގެ ދިސާނަޔަކަ ގައުމުތަކާ އެކީގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ. އެހެންކަމުން އެމަނިކުފާނު ރާއްޖެ މި ކުރައްވާ ދަތުރުފުޅަކީ ރާއްޖެއާ ސްރީލަންކާގެ ގުޅުމަށް ވަރަށް ބޮޑު ބަދަހިކަމެއް އަންނާނެ ދަތުރުފުޅަކަށް ވާނެކަން ފާހަގަކޮށްލެވޭ. އަދުގެ ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތު އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގަ ވެސް ޚާރިޖީ ސިޔާސަތުގަ ވަރަށް އިސްކަމެއް ދީފައިވޭ. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ދަތުރުފުޅު ކުރައްވަމުން ގެންދެވި ސްރީލަންކަން އެއާލައިންސްގެ ފްލައިޓް މިހާރު މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނަށް މަރްޙަބާ ދެންނެވުން އެއާޕޯޓުގަ ކުރިއަށްދާނެ. ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ މަރުޙަބާ ވިދާޅުވާނީ މި ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ސްރީލަންކާއަށް ބަލާލާއިރު ކޮންމެސް ވަރަކަށް ސްރީލަންކާގެ ހާލަތު ބޭފުޅުންނާ މި އިޝާރާތް ކޮށްލާ ސަބަބަކީ ސްރީލަންކާއާ ދެގައުމުގެ ދެމެދުގަ ހުރި އެއްގޮތް ކަންތައްތަކާ އަދި ދެގައުމުގެ ގުޅުން ވަރުގަދަވެގެން އަންނަ ދަނޑިވަޅު ކަމަށް ވަރަށް ވަރުގަދަ ގުޅުމެއް ދެގައުމުގެ ދެމެދުގަ އޮތުމާ ގުޅިގެން. އަދި ސްރީލަންކާގެ އިޤްތިޞާދު މައިގަނޑު ގޮތެއްގަ ބިނާވެފަ މިވަނީ އެގައުމުގެ ދަނޑުވެރިކަމާ، ފަތުރުވެރިކަމާ އަދި އަންނައުނުގެ ވިޔަފާރީގެ މައްޗަށް. އިޤްތިޞާދު ކުޅަޖަހާ ރަނގަޅު ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ވަނީ ކުރިއެރުންތަކެއް ހޯދާފަ މިހާރުގެ ރައީސް. އަދި މިގޮތުން އެގައުމުގެ ދަރަނި ބޮޑުވެ، އެގައުމުގެ އިޤްތިޞާދީ ހާލަތު ވަރަށް ނާޒުކު ހާލަތެއްގަ އޮއްވާ އައިއެފްއެމުން ދެއްވި އެހީތެރިކަމާ އެކީގަ އެގައުމުގެ ރިޒާވް މިހާރު އެބަ އިތުރުވަމުންދޭ. މިގޮތުން އެގައުމުގެ ރިޒާވް މިހާރު 6 ބިލިއަން ޑޮލަރަށް އަރާފާވާއިރުގަ އެއީ ކުރިއަށް އޮތް 4 ވަރަކަށް މަސް ދުވަހުގެ އެގައުމުގެ ކާނާގެ ބާވަތްތައް ބެލެހެއްޓޭނެ މިންވަރު ކަމަށް ތަފާސް ހިސާބުތަކުންނާ އަދި އައިއެމްއެފްގެ ރިޕޯޓްތަކުން ވެސް ހާމަވެގެން އެބަދޭ. އަދި ރާއްޖެއާ ސްރީލަންކާގެ ގުޅުމަށް ބަލާލާއިރުގަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ދެގައުމުގެ ވެރިން ވަނީ މީގެ ކުރިން ދެގައުމަށް ވެސް ދަތުރުފުޅުތަކެއް ކުރައްވާފަ. އެ ދަތުރުފުޅުތައް ވެސް މައިގަނޑު ގޮތެއްގަ އޮތީ ބައްޓަން ވެފަ ދެގައުމުގެ ގާތް ގުޅުން ވަރުގަދަ ކުރުމާ އަދި ދެގައުމުގެ ދެމެދުގަ ކުރެވޭ މުއާމަލާތްތައް ވަރުގަދަ ކުރުން. ރާއްޖެއާ ސްރީލަންކާޔާ ދެގައުމުގެ ދެމެދުގަ ސިޔާސީ މަޝްވަރާތަކުގެ އިތުރުން ވަރަށް ބޮޑަށް ގުޅުން ބަދަހި ކުރެވޭ ދާއިރާއެއް މީ ވިޔަފާރިއާ އިންވެސްޓްމަންޓުގެ ދާއިރާ. މިގޮތުން ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ ސްރީލަންކާޔަށް ދަތުރުފުޅެއް ކުރެއްވި. އެއީ އެގައުމުގެ ޚާރިޖީ ވަޒީރުގެ ދަޢުވަތަކަށް. މި ދަތުރުފުޅުގަ ވެސް މައިގަނޑު ގޮތެއްގަ ބައްދަލުކުރައްވާ ކުރެއްވި މަޝްވަރާތައް އަދި ޚާރިޖީ ވަޒީރު ސްރީލަންކާޔަށް ކުރެއްވި ދަތުރުފުޅުގަ އެގައުމުގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ އަދި ބޮޑުވަޒީރު ޑޮކްޓަރ ހަރީނީއާ ވެސް ބައްދަލުކުރައްވާ މުހިއްމު މަޝްވަރާތަކެއް ކުރެއްވިއިރު، އެ މަޝްވަރާތައް ވެސް މައިގަނޑު ގޮތެއްގަ ބިނާވެފަ އޮތީ ވިޔަފާރިއާ އިންވެސްޓްމަންޓުގެ ދާއިރާއިން ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހި ކުރުމުގެ މައްޗަށް. އެހެންކަމުން ސްރީލަންކާގެ ރައީސް ރާއްޖެ މި ކުރައްވާ ދަތުރުފުޅުގަ ވެސް ވަރަށް ބޮޑަށް މިދެންނެވި ދާއިރާތަކަށް މަޝްވަރާތައް ބައްޓަން ކުރައްވާނެ ކަމަށް ބެލެވޭ. ހަމަ މިއާ އެކީގަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ސްރީލަންކާގެ ރައީސުން ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ އެގައުމުގެ ރައީސްކަން ކުރައްވާފައިވާ ޗަންދްރިކާ ރާއްޖެއަށް ވަޑައިގެންފަވޭ. މީގެ އިތުރުން ޖަޔަވަރުދަނާ، މަހިންދަ ރާޖަޕަކްސަ، މައިތްރިޕާލަ ސިރިސޭނާ އަދި ރަނިލް ވިކްރަމަސިންހަ ފަދަ ބޭފުޅުން އަދި އެގައުމުގެ ރައީސްކަން ކުރައްވާފައިވާ ބޭބޭފުޅުން ރާއްޖެއަށް ދަތުރުފުޅުތައް ކުރައްވާފަ އެބަހުރި. އެ ދަތުރުފުޅުތަކުގަ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވުނު ދާއިރާތަކެއް މިދެންނެވީ ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހި ކުރުމާ، ދެގައުމުގެ ވިޔަފާރީގެ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުމާ، އިންވެސްޓްމަންޓްތައް އިތުރު ކުރުމުގެ ދާއިރާ. އެހެންކަމުން ސްރީލަންކާގެ މިހާރުގެ ރައީސް އާދެ، މީ ސްރީލަންކާގެ 10 ވަނަ ރައީސް އިނގޭތޯ. އެގައުމުގެ މިހާރުގެ ރައީސްގެ ސިޔާސަތުތަކުގަ ވެސް ވަރަށް ބޮޑަށް އެބަ އޮވޭ ޤައުމުތަކާ އެކީގަ އޮންނަ މިދެންނެވި ގުޅުންތައް ވަރުގަދަކޮށް، ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ އެންމެ އަވަށްޓެރި އެންމެ ގާތް ޤައުމުތަކުގެ ތެރޭގަ އެއް ޤައުމަކީ ސްރީލަންކާ. ވަރަށް ޒަމާން ވެއްޖެ ދެގައުމުގެ ގުޅުން މިގޮތުގަ އެއްވެސް ކަހަލަ ހީނަރުކަމެއް ނައިސް ބަދަހިކަން މަތީގަ ދެމި އޮންނަތާ. އަދި ވުމާ އެކީގަ ސްރީލަންކާގެ ރައީސްގެ މި ދަތުރުފުޅުން ވެސް ދެގައުމުގެ ދެމެދުގަ މިއޮތް އަހުވަންތަ ގާތް ގުޅުން އިތުރު ހަރުފަތަކަށް ކުރިއަށް ޖެހިދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް މި ދަތުރުފުޅަކީ. ސްރީލަންކާގެ މިނިވަން ދުވަސް އާދެ، މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ގައުމުގެ މިނިވަން ދުވަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާގެ ރައީސަށް ފޮނުއްވި ތަހުނިޔާގެ މެސެޖުގަ ވެސް ވަރަށް ބޮޑަށް އަދި ސްރީލަންކާގެ ރައީސްގެ އިތުރުން ބޮޑުވަޒީރަށް ފޮނުއްވި ތަހުނިޔާގެ މެސެޖުގަ ވެސް މިދެންނެވި ކަންކަމަށް އަލިއަޅުވާލައްވާފަވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މެސެޖުގަ ވެސް މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާލައްވާފައިވާ އެއް ކަމަކީ، ދެގައުމުގެ ގާތް ބަދަހި ގުޅުން. ދެގައުމުގެ މިއޮތީ އެއްގޮތް ސިޔާސަތެއް ކަމާ އަދި ދެގައުމުން އެއްގައުމު އަނެއް ގައުމަށް ކުރާ އިތުބާރުގެ މައްޗަށް އެމަނިކުފާނު އަލިއަޅުވާލައްވާފަވޭ. އަދި އެ އިތުބާރާ އެ ސިޔާސަތުތައް އެ ގުޅުންތައް އިތުރަށް ވަރުގަދަވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް މިހާރުގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަގެ ރިޔާސަތުގެ ތެރޭގަ. އަދި އަނުރަ ކުމާރަ ދިސާނަޔަކަ އެގައުމުގެ ސްރީލަންކާގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ. އަދި އެމަނިކުފާނަކީ އެގައުމުގެ ވަރަށް ކުޑަކުޑަ ސިޔާސީ ޕާޓީއަކުން ސިޔާސީ މައިދާނުގަ މި މަޝްހޫރުވެގެން އައި ބޭފުޅެއް. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ސިޔާސީ ހަޔާތްޕުޅު ފައްޓަވާފަ މިވަނީ 1987 ވަނަ އަހަރު. އަދި އެމަނިކުފާނު ވަނީ ސިޔާސީ ޕާޓީ ކަމުގައިވާ ޖޭވީޕީގެ ލީޑަރުކަން ކުރައްވާފަ. އަދި ގާނޫނު ހަދާ މަޖިލީހުގަ މެމްބަރުކަން ކުރެއްވުމުގެ އިތުރުން ކެބިނެޓުގަ ވެސް ވަޒީރެއްގެ ހައިސިއްޔަތުން މީގެ ކުރިން މަސައްކަތް ކުރައްވާފަވޭ. އެހެންކަމުން ސިޔާސީ މައިދާނުގަ އެމަނިކުފާނަކީ ވަރަށް އެގައުމުގެ ރައްޔިތުން ބަލާގަންނަ ބޭފުޅެއް ގޮތުގަ އެބަ ފެނޭ. ޚާއްޞަ ގޮތެއްގަ މިދިޔަ އަހަރު ބޭއްވި ރިޔާސީ އިންތިޚާބު އަނުރަ ކުމާރަ ދިސާނަޔަކަ ކާމިޔާބު ކުރެއްވީ، އެމަނިކުފާނު އެގައުމުގެ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިން ހަރުދަނާ ސިޔާސަތުގެ ސަބަބުންނޭ ދެންނެވޭނެ. އަދި އޭގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ބިނާކޮށްފަ އޮތީ އެގައުމުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމުގެ މައްޗަށް. އަދި މިގޮތުން ދިސާނާޔަކަގެ މި ސިޔާސީ ވައުދުތަކަށް ބަލާލާއިރު، އަޅުގަނޑު މި ވާހަކަތައް މި އިޝާރާތް މި ކޮށްލަނީ، ދެ ގައުމުގެ އިޤްތިޞާދީ ގޮތުން ވެސް އޮތް ގާތް ގުޅުމުގެ ސަބަބުން އިނގޭތޯ. ލަންކާއަށް ދިމާވި އޭރުގެ ހާލަތުން އަރާގަތުމަށްޓަކާ ކުރި މަސައްކަތްތައް އިނގޭތޯ. މިގޮތުން ކޮރަޕްޝަންގެ ދޮރުތައް ބަންދުކުރުމާ އަދި އެގައުމުގެ އިޤްތިޞާދު ހަމަމަގަށް އެޅުވުމުގެ އިތުރުން އައިއެމްއެފްއާއެކު ހަދާފައިވާ އެއްބަސްވުމުން ލަންކާއިން އާދައިގެ ގިނަ ބަޔަކަށް އޭގެ ވޭން ކުޑަކުރެވޭނެ ގޮތަށް އެމަނިކުފާނުގެ ވައުދުތައް އެބަހުރި ބައްޓަން ކޮށްފަ. މީގެ އިތުރުން ޓެކްސް އެޑްމިނިސްޓްރޭޝަން އިސްލާހު ކުރުމާ ވިޔަފާރީގެ އޮނިގަނޑު ލުއިކޮށް ވިޔަފާރީގެ މާހައުލު ހަރުދަނާ ކުރުން ހިމެނޭ. ޕްރައިވެޓް ސެކްޓާއަކީ ކުރިއެރުމުގެ އިންޖީނެއްގެ ގޮތުގަ ބެހެއްޓުމުގެ ބާރު އަޅުއްވާނެ ކަމަށް ވައުދުވެފައިވޭ. އިޖްތިމާޢީ ދުޅަހެޔޮކަމުގެ ނުރައްކާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަން ރަނގަޅުކުރުމާ އަދި ސަރުކާރުން ނަގާފައިވާ ލޯނުތަކުގެ އޮޑިޓަށް ހަދާ މުހިންމު ދާއިރާތަކުން ބޭރުގެ އިންވެސްޓްމަންޓު ހޯދުން ވެސް ހިމެނޭ. އަދި ކޮރަޕްޝަނާ ޖިނާއީ މައްސަލަތައް އަލުން ބަލާ ބެލުން ވެސް އެމަނިކުފާނުގެ މިދެންނެވި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭކަން ފާހަގަކޮށްވެ ކުރެވޭ. ސްރީލަންކާ މި އޮންނަނީ ރާއްޖެއާ ވަރަށް ކައިރީގަ. ވުމާ އެކީގަ ދެގައުމުގެ ރައްޔިތުން އެކި އެކި ބޭނުންތަކުގަ ދެގައުމަށް ދަތުރު ކުރަމުން ގެންދޭ. ދިވެހި ރައްޔިތުން ވެސް ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ސްރީލަންކާގަ ދިރިއުޅެމުން ދިޔަ. ޚާއްޞަ ގޮތެއްގަ ސްރީލަންކާއަށް ދިމާވި އިޤްތިޞާދީ ކާރިސާގެ ކުރިން އެންމެ ގިނަ އަދަދަކަށް ދިވެހިން ދިރިއުޅެމުން ދިޔަ އެއް ގައުމަކީ ވެސް ސްރީލަންކާ. އޭގެ ތެރޭގަ އެގައުމުގަ ޚާއްޞަ ގޮތެއްގަ ތައުލީމް އުނގެނުމަށްޓަކާ ވަރަށް ގިނަ އާއިލާތައް ސްރީލަންކާއަށް ބަދަލުވެގެން ދިރިއުޅެމުން ދިޔަ. މީގެއިތުރުން ބޭސްފަރުވާގެ ކަންކަމާ އަދި ޚާއްޞަ ގޮތެއްގަ ވިޔަފާރީގެ ކަންކަމުގަ ދިވެހި ވިޔަފާރިވެރިން ވަރަށް ބޮޑަށް ބަރޯސާވެފަ އޮތް ގައުމެއް ސްރީލަންކާއަކީ. ޚާއްޞަ ގޮތެއްގަ އެގައުމުގެ އިޤްތިޞާދީ ކާރިސާ ކުރިމަތިވުމުގެ ކުރިން. އެހެންނަމަވެސް މިހާރުވެސް އެގައުމުގެ އިޤްތިޞާދު މިހާރު ރަނގަޅުވަމުން އަންނައިރުގަ ހަމަ މިދެންނެވި ދާއިރާތަކުން އަދިވެސް އެގައުމުގަ ދިވެހިން ދިރިއުޅެމުން ގޮސް އަދި ހަމަ އެންމެ އެގައުމަށް ދިވެހިން ދަތުރު ކުރަމުން ދާކަން ފާހަގަ ކޮށްލެވޭ. އެހެންކަމުން ދެގައުމުގެ ދެމެދުގަ މި އޮންނަނީ ވަރަށް އެއްގޮތް ސަގާފަތުން އޮތުމުގެ ސަބަބުން މިދެންނެވި ގޮތަށް އެގައުމުގެ ދިރިއުޅުމަށް ދިވެހިންނަށް ވަރަށް ބޮޑަށް ލުއިވެގެންދޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ވިސާގެ ލުއިކަން އަދި ސްރީލަންކާއިން ފަސޭހައިން ވިސާ ލިބޭ އަދި ވިސާގެ ލުއިކަން ދީފާވާ ގައުމުތަކުގެ ތެރޭގަ ޚާއްޞަކޮށް 40އަކަށް ގައުމަށް ދީފާވާ ލުއިތަކުގެ ތެރޭގަ ދިވެހިންނަށް ވަނީ ވަރަށް ބޮޑެތި ލުއިތަކެއް ސްރީލަންކާއިން ފޯރުކޮށްދީފަ. އެހެންކަމުން އެއީވެސް ދިވެހިރާއްޖެއާ ސްރީލަންކާއާ އޮންނަ ގާތް އަޚުވަންތަ ގުޅުން އިތުރަށް ބަދަހިވެގެންދާ އެއް ސަބަބުކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ ގިނަ އަދަދެއްގެ ދިވެހިން އެ ގައުމަށް ދަތުރު ކުރޭ. މީގެ އިތުރުން ސްރީލަންކާއަށް ބަލާލާއިރުގަ އެ ގައުމު މި އޮންނަނީ އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގަ ބޭ އޮފް ބެންގަލްގެ ހުޅަނގު ދެކުނުގަ. މީ ހަމަ ގައިމުވެސް ދިވެހި ވަރަށް ގިނަ ދަތުރުކޮށް އުޅުނު އަދި ދިވެހި ވިޔަފާރީގެ ބޭނުމަށް އިހުގަ ވެސް އިނގޭތޯ އެންމެ ގިނައިން ދަތުރުކޮށް އުޅުނު އެއް ގައުމަކީ ސްރީލަންކާ. 1978 ވަނަ އަހަރު ސްރީލަންކާގެ ނަން ޑިމޮކްރެޓިކް ސޯޝަލިސްޓް ރިޕަބްލިކް އޮފް ސްރީލަންކާގެ ނަމަށް ބަދަލު ކުރެވުނު. އަދި 1972 ވަނަ އަހަރުގެ ކުރިން ތަފާތު ނަންނަމުން ސްރީލަންކާ ފާހަގަކުރެވިގެން ދިޔަ. މީގެ ތެރެއިން އެންމެ މަޝްހޫރު ނަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ސިލޯނު. އަދިވެސް ދިވެހިންނަށް ސިލޯނަކީ ކޮންބައެއްކަން ބުނެފިނަމަ ވަރަށް ބޮޑަށް އެނގޭނެ. މިދެންނެވި ގޮތަށް 1972 ވަނަ އަހަރުގަ ތަފާތު ނަންނަމުން މުޚާޠަބު ކުރެވުނު އޭގެ ތެރެއިން އެންމެ މަޝްހޫރުވެގެން ދިޔަ އެއް ނަމަކީ ސިލޯނު. އަދި ސްރީލަންކާގެ ރައީސަކީ އެގައުމުގެ ހެޑް އޮފް ސްޓޭޓް، ކޮމާންޑާ އިން ޗީފް އޮފް އާމްޑް ފޯސް އަދި ހެޑް އޮފް ގަވަމެންޓް ވެސް މެ. ދެން ހަމަ މިއާއެކީ ފާހަގަކޮށްލެވޭ އޮޅުދޫކަރާގެ ނުވަތަ ސްރީލަންކާގެ ރައީސް މި އިންތިޚާބު ކުރަނީ ކޮންމެ 6 އަހަރަކުން އެއް އަހަރު ނުވަތަ އެއްފަހަރު. މި ބަރުލަމާނުގަ ހިމެނޭ މެމްބަރުންގެ ތެރެއިން ކެބިނެޓު މިނިސްޓަރުން އައްޔަން ކުރަނީ ވެސް ސްރީލަންކާގެ ރައީސް. އެއީ ވެސް ސްރީލަންކާގެ ރައީސަށް ލިބިދީފަ އޮންނަ ބާރެއް. ރައީސްގެ ނާއިބަކަށް ހުންނަ މީހާއަކީ އެގައުމުގެ ބޮޑުވަޒީރު. މިވަގުތު އެގައުމުގެ ބޮޑުވަޒީރަކަށް މި ހުންނެވީ ޑޮކްޓަރ ހަރީނީ. ގައުމުގެ އެތެރޭގެ ކަންކަން ބެލެހެއްޓުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރަމުން ދާނެ އެގައުމުގެ ރައީސް. ޚާއްޞަ ގޮތެއްގަ މާލީ ކަންކަމުގަ ފާހަގަކޮށްލެވޭ. އަދި ސްރީލަންކާގެ ރައީސަކީ އެގައުމުގެ މާލީ ވަޒީރު ވެސް މެ. އަދި ސްރީލަންކާގެ ރައީސް ރާއްޖެ ކުރައްވަމުން ގެންދަވާ، ރާއްޖެ ކުރައްވާ ދަތުރުފުޅެއްގަ މިއަދު މި ވަޑައިގަތީ. އަދި ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ދެގައުމުގެ ދެމެދުގަ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާނެ. ހަމައެހެންމެ މި މަޝްވަރާތައް ބޮޑަށް ބިނާވެގެން ދާނީ ދެގައުމުގެ ދެމެދުގަ އޮތް ގާތް އަހުވަންތަ ގުޅުމާ ދެގައުމުގެ ދެމެދުގަ އޮތް ބަދަހި ކަމުގެ މައްޗަށް. ރާއްޖެއާ ސްރީލަންކާޔާ ދެމެދުގަ މިއޮތް ގުޅުމަށް ބަލާއިރުގަ ރާއްޖެއިން ގުޅުން ބަދަހިކުރި އެންމެ ފުރަތަމަ ސިޔާސީ ގުޅުން ގާއިމްކުރި ގައުމުތަކުގެ ތެރޭގަ ސްރީލަންކާ އެބަ ހިމެނޭ. ސްރީލަންކާއަކީ ވިޔަފާރިއާ އިންވެސްޓްމަންޓްގެ ދާއިރާއިން ރާއްޖެއާ ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު ބަދަހި ގުޅުމެއް އޮންނަ ގައުމެއް. އަދި ސްރީލަންކާގެ ރައީސްގެ ހަޔާތްޕުޅަށް ބަލާލާއިރުގަ އެމަނިކުފާނަކީ ކުރިން އިޝާރާތް ކުރި ގޮތަށް މިދިޔަ އަހަރު އެ ގައުމުގަ ބޭއްވި އިންތިޚާބު ކާމިޔާބު ކުރެއްވި އެ ގައުމުގެ 10ވަނަ ރައީސްގެ މަގާމުގަ މިހާރު އެ ހުންނެވި. ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރެއް ގޮތުގަ 2000 ވަނަ އަހަރު ދިސާނަޔަކަ އިންތިޚާބެއް ވަޑައިގަތީ ކުމާރަތުންގަ ސަރުކާރުގެ ތާއީދާއެކު. ސްރީލަންކާގެ ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރެއްވި އޭރު ނަން މަޝްހޫރު ގިނަ އަދަދެއްގެ ކެންޑިޑޭޓުން އާދެ، މިދިޔަ އަހަރު އެ ބޭއްވި އިންތިޚާބުގަ 38 ކެންޑިޑޭޓުން ސްރީލަންކާގަ ވާދަ ކުރެއްވި. އެ އިންތިޚާބުގަ އެ 38 ކެންޑިޑޭޓުންގެ ތެރެއިން އެ ހުރިހާ ބޭފުޅުންނާ ވާދަ ކުރައްވާ ދިސާނަޔަކަ އިންތިޚާބު ކާމިޔާބު ކުރެއްވި. އެ މައިގަނޑު ކަމަކަށް ވެގެން ދިޔައީ އެމަނިކުފާނުގެ ސިޔާސަތުތައް އެ ގައުމުގެ ރައްޔިތުން ގަބޫލު ކުރުން. ރިޔާސީ ކެމްޕޭނުގަ ދިސާނަޔަކަ ވެވަޑައިގެންނެވި އެންމެ ބޮޑު ވައުދަކަށް ގުޅެނީ އެ ގައުމުގެ ޚިޔާނާތާ ކޮރަޕްޝަނަށް ހުޅުވިފައިވާ ދޮރުތައް ބަންދުކުރުމާ ފަގީރުކަން ނައްތާލަން ހަރުދަނާ ސިޔާސަތުތައް ތަންފީޒު ކުރުން. 1971 ވަނަ އަހަރާ 1988 ވަނަ އަހަރުގެ ތެރޭގަ ސްރީލަންކާގެ ސިޔާސީ މައިދާނުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު ބޭފުޅެއް ދިސާނަޔަކައަކީ. ހަމަ މިއާއެކީގަ ސްރީލަންކާގެ އިޤްތިޞާދުގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ތެރޭގަ ދިސާނަޔަކަ ސަރުކާރުގެ އެ ސިޔާސަތުތަކަކީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ސިޔާސަތުތަކެއް. އަދި ސްރީލަންކާގެ ރައީސް ދަތުރުފުޅު ކުރައްވަމުން ގެންދެވި ސްރީލަންކަން އެއާލައިންސްގެ ފްލައިޓް މިހާރު މިވަނީ އެއާޕޯޓްގެ ވީއައިޕީ ޓާމިނަލާ ކައިރިކޮށްފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ފައިބާ ވަޑައިގަންނަވާނެ. ސްރީލަންކާގެ ރައީސަށް މަރްޙަބާ ވިދާޅުވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި 2022 ވަނަ އަހަރުގެ ތެރޭގަ ސްރީލަންކާ ވަނީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް އިޤްތިޞާދީ އަނދަވަޅަކަށް ވެއްޓިފަ، ދަރަނި ގިނަވެ، ދައުލަތުގެ ރިޒާވްގަ ހުރި ފައިސާގެ އަދަދު ދަށްވެ، އަދި ލޯނު އަދާ ނުކުރެވޭ ވަރަށް އެގައުމުގެ ހާލަތު ގޯސްވެގެން ގޮސް، އިޤްތިޞާދީ ކާރިސާއަކާ ކުރިމަތިވި. 22 މިލިއަނެއްހާ މީހުންގެ އާބާދީއެއް އޮންނަ ސްރީލަންކާއަށް ބަލާއިރުގަ އިނގޭތޯ، އެގައުމުގަ ބޭރުގެ ގައުމުތަކުން އެތެރެކުރާ ޒަރޫރީ ސާމާނު ކަމުގަވާ ތެލާ، ބޭހާ އަދި ގޭހަށްވެސް ފައިސާ ނުދެއްކޭ ވަރަށް އެގައުމުގެ ހާލަތު އޭރު ގޯސްވެގެން ދިޔަ. އެހެންވުމާއެކީގަ އެގައުމުގެ ހާލަތާ މެދު ރައްޔިތުންގެ އޭރު އޮތް ނުތަނަވަސްކަމަށް ލުޔެއް ހޯދާދިނުމަށްޓަކާ، ސްރީލަންކާގެ މިހާރުގެ ރައީސް އޭރު އިންތިޚާބުގަ ވާދަކުރައްވާ ވައުދުވެވަޑައިގަތީ. އެމަނިކުފާނު ރައްޔިތުން އެ ބަލައިގަތީ އެ ކަންތައްތަކާ އެކީގަ. ލަންކާގެ ރައީސްގެ މަގާމަށް މި ހަވާލުވެވަޑައިގެން މިހާތަނަށް މި މަސައްކަތް ކުރައްވަމުން މި ގެންދެވި ދިސާނަޔަކަގެ މި އިސްތަށިފުޅުގަ އެޅިފަވާ އެންމެ ބޮޑު ޒިންމާއަކީ ވެސް އެގައުމުގެ މާލީ ހާލަތު ރަނގަޅުކުރުން. ހާއްސަގޮތެއްގަ އެގައުމުގެ އަންނަ އަހަރަށް ހުށަހަޅާ، 2026 ވަނަ އަހަރަށް ހުށަހަޅާ ބަޖެޓަކީ ވެސް މި ދެންނެވި ގޮތަށް މިހާރު މި މާލީ ވަޒީރުކަމުގެ މަގާމުގަ މި ހުންނެވި އެގައުމުގެ ރައީސް ދިސާނަޔަކަ އެގައުމުގެ އިޤްތިޞާދު އަލުން ކޮޅަށް ޖެއްސެވުމަށްޓަކާ ކުރާ މަސައްކަތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ބަޖެޓެއްގެ ގޮތުގަ ވަނީ ފާހަގަކޮށްފަ. އަދި 2023 ވަނަ އަހަރުގެ ތެރޭގަ އައިއެމްއެފްގެ އެހީތެރިކަން ލިބުމާއެކު ލަންކާގެ އިޤްތިޞާދު ހެޔޮ ބަދަލުތަކެއް އަންނަން ފެށި. އަދި އަންދާޒާ ކުރެވުނު ވަރަށްވުރެން ވެސް ހެޔޮ ބަދަލުތަކެއް އެގައުމަށް އަންނަން ފެށި. މިގޮތުން 2022 ވަނަ އަހަރުގެ ނިމުނުއިރު އެގައުމުގެ ރިޒާވުގަ 1.9 ބިލިއަން ޑޮލަރު ހުރިއިރުގަ މިހާރު އެގައުމުގެ ރިޒާވުގަ 6 ބިލިއަން އެމެރިކާ ޑޮލަރު އެބަހުރި. މި އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ކުރިއަށް އޮތް ހަތަރު މަސް ދުވަހު އެގައުމު ކޮންމެހެން ބޭނުންވާ މުދާ ހޯދުމަށް ފުދޭ އަދަދެއްވެސް މެ. އަދި ސްރީލަންކާގެ ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ ޒަމާނީ ދުނިޔެއާ އެއްހަމަ ކުރުމަށް ސްރީލަންކާ މިހާރު ލިބިފައިވާ ފުރުސަތާ އެއްވަރުގެ ފުރުސަތެއް މީގެ ކުރިން ލިބިފައެއް ނުވޭ. އިޤްތިޞާދީ ކާރިސާ ކުރިމަތިވުމުން އެހެން ޤައުމުތަކުން އެ ހާލަތުން އަރާ ނުގަނެވި އެތައް އަހަރެއް ހޭދަ ކުރިނަމަވެސް، ދިސާނަޔަކަ ވިދާޅުވެފައިވާ ގޮތުގަ ސްރީލަންކާގެ ހާލަތު ވަރަށް ތަފާތު. އެގައުމުން ކުރިއެރުންތައް ހޯދަމުންދާ މިންވަރު ނިސްބަތުން ވަރަށް އަވަސް. އަދި އެގައުމުގެ ހާލަތު ކޮންމެވެސް ވަރަކަށް ރަނގަޅުވަމުން، ރަނގަޅު ވެފައިވާކަން ވެސް ސްރީލަންކާގެ ރައީސް ފާހަގަކުރައްވާފަވޭ. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ މަރްޙަބާ ދެންނެވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. މިގޮތުން އެމަނިކުފާނުގެ ޝަރަފުގަ ގާޑް އޮފް އޮނާއެއް އަރުވާނެ. އޮނަ ގާޑެއް އަރުވާނެ. ހަމަ މިއާއެކީގަ އެމަނިކުފާނަށް މަރްޙަބާ ދަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަންނަވާނެ. އޭގެ ކުރިން މި ސަރަހައްދަށް ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް ވަޑައިގެން އެބަ ހުންނެވި. އަދި ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް މިއަހަރުގެ ކުރީކޮޅު ފެބްރުއަރީ މަހުގެ ތެރޭގަ ސްރީލަންކާއަށް ދަތުރުފުޅެއް ކުރެއްވި. އެ ދަތުރުފުޅަކީ އެގައުމުގެ ޚާރިޖީ ވަޒީރުގެ ދަޢުވަތަކަށް ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ އަދި އެގައުމުގެ ބޮޑުވަޒީރު ޑޮކްޓަރ ހަރީނީއާ އެމަނިކުފާނު ބައްދަލު ކުރައްވާ، ދެގައުމުގެ ގުޅުމުގެ މައްޗަށް އަލިއަޅުވާލައްވާ މަޝްވަރާ ކުރެއްވި. އެގޮތުން އެންމެ ބޮޑަށް މަޝްވަރާ ކުރެއްވި ދާއިރާތަކަކީ ވިޔަފާރިއާ އިންވެސްޓްމަންޓުގެ ދާއިރާ އަދި ދެގައުމުގެ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ދާއިރާތަކުން މަޝްވަރާ ކުރެއްވި. މިގޮތުން ޚާރިޖީ ވަޒީރު ވަރަށް ބޮޑަށް އޭރު އަލިއަޅުވާލެއްވީ ދިވެހި ރާއްޖެ އަދި ދިވެހިން ގިނަ އަދަދަކަށް ސްރީލަންކާއަށް ދަތުރުކުރަމުން ދާއިރު، ލަންކާއަކީ ދިވެހިންނަށް ދިރިއުޅެން ފަސޭހަ އަދި ލުއިފަސޭހަ ގޮތްތައް ހޯދޭނެ ގޮތްތަކާ ގުޅޭ ގޮތުން. މިގޮތުން ސްރީލަންކާއަށް ދަތުރު ކުރުމުގަ ވިސާ ފަސޭހަ ކުރުމަށްޓަކާ ނުވަތަ މިހާރު މި ލިބޭ ވިސާގެ މުއްދަތު އިތުރު ކުރުމާ ގުޅޭ ގޮތުން ވެސް މަޝްވަރާތަކެއް ކުރައްވާފަ ވޭ. އަދި މި ސަރަހައްދަށް ބަލާއިރުގަ ސްރީލަންކާގެ ރައީސަށް މަރްޙަބާ ދެންނެވުން ކުލަގަދަކޮށް ކުރިއަށް މިދަނީ. މި ހާއްސަގޮތެއްގަ ވީއައިޕީ ޓާމިނަލަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ފޮޓޯފުޅު އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަގެ ފޮޓޯފުޅެއް މި ސަރަހައްދުގަ އެބަހުރި. އަދި ގައުމީ ދިފާއީ ބާރު އެމްއެންޑީއެފްގެ ފަރާތުން މަރްޙަބާ ކިޔުމުގެ ގޮތުން އޮނަ ގާޑެއް އަރުވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަޑައިގަންނަވަނީ ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ އިސްތިޤުބާލު ކުރެއްވުމަށްޓަކާ. އަދި މި ސްރީލަންކާގެ ރައީސް ރާއްޖެ ކުރައްވާ މި ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. ތިން ދުވަހުގެ މި ދަތުރުފުޅުގެ ތެރޭ މިއަދަކީ ދެގައުމުގެ ދެމެދުގަ މުހިއްމު މަޝްވަރާތައް ކުރިއަށްދާނެ. ހާއްސަގޮތެއްގަ ރަސްމީ ގޮތުން މަރްޙަބާ ދެންނެވުން މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށްދާނެ. އެއަށް ފަހުގަ ވަޑައިގަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ދެގައުމުގެ މަޝްވަރާތައް ކުރިއަށް ގެންދަވާނެ. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ބައްދަލު ކުރައްވާ، ދެބޭފުޅުންގެ މަޝްވަރާތައް ކުރިއަށް ގެންދެވުމުގެ އިތުރަށް ދެގައުމުގެ ވަފްދުގެ ބޭފުޅުންގެ މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންދަވާނެ. އެ މަޝްވަރާތައް މައިގަނޑު ގޮތެއްގަ ބިނާވާނެ ކަމަށް ބެލެވޭ ދާއިރާތަކަށް ބަލާ ކަމުގަ ވަނީނަމަ، މި ހިމެނެނީ ދެގައުމުގެ ރައްޔިތުންނަށް ދަތުރުފަތުރު ކުރުމުގަ ލުއިފަސޭހަ ގޮތްތައް ހޯދާދިނުމާ، ބައިނަލްއަގުވާމީ މައިދާނުގަ ރާއްޖެއާ ލަންކާ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ދާއިރާތައް ކަނޑައެޅުން. އަދި މިހާރުވެސް ބައިނަލްއަގުވާމީ މައިދާނުގަ ދިވެހިރާއްޖެއާ ސްރީލަންކާއަކީ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރާ ދެގައުމު. ބައިނަލްއަގުވާމީ މައްސަލަތަކުގަ ދެގައުމުން ވަކާލާތު ކުރާ ކަންކަން ވަރަށް އެއްގޮތް. އެއްގައުމު އަނެއް ގައުމަށް ވަރަށް ބޮޑަށް އިތުބާރުކޮށް، އެއްގައުމު އަނެއް ގައުމަށް ވަރަށް ބޮޑަށް އެކުގަ މަސައްކަތް ކުރުމާ އަދި އެއްބާރުލުން ދިނުން ފާހަގަކޮށްލެވޭ. މިހެންމަ މި ދާއިރާއިން ވެސް މަޝްވަރާތަކެއް ބާއްވާނެ ކަމަށް ބެލެވޭ. ވިޔަފާރީގެ ދާއިރާއަކީ ޒަމާންތަކެއް ވީ ދާއިރާއެއް ދެގައުމުގެ ދެމެދުގަ މި ދާއިރާގެ ގުޅުންތައް އޮންނަތާ. ހަމައެހެންމެ އިންވެސްޓްމަންޓުގެ ދާއިރާ. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ މިހާރު ސްރީލަންކާ ފްލައިޓުން މި ފައިބާ ވަޑައިގަންނަވަނީ. އެމަނިކުފާނުގެ އިސްތިގުބާލުގަ މި ހުންނެވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް ވެސް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ސްރީލަންކާއަކީ ރާއްޖެއާ އެންމެ ބޮޑަށް، އެންމެ ފުރަތަމަ ގުޅުން ބަދަހިކުރި ގައުމުތަކުގެ ތެރެއިން އެއް ގައުމު. އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުން ވީއްލި މިނިވަންކަން ލިބި، އެންމެ ފުރަތަމަ ގުޅުން ބަދަހި ކުރުމުގެ އެއްބަސްވުން، ސިޔާސީ ގުޅުން ގާއިމް ކުރުމުގެ އެއްބަސްވުމުގަ ލަންކާއާއެކު މިކަން ސޮއި ކުރެވުނު އެއް ގައުމު މި. އަދި ސްރީލަންކާގެ ރައީސަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ސަލާމް ކުރެއްވުމަށް ފަހުގަ ސްރީލަންކާގެ ރައީސް ދިވެހިރާއްޖޭގެ ފަރާތުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެން ތިބޭ ވަޒީރުންނާ ސަލާމް ކުރެއްވި. އަދި އެއަށްފަހުގަ ސަފީރުންނާ ވެސް ސަލާމް ކުރެއްވުމަށްފަހު މިހާރު މި ރައީސުލްޖުމްހޫރިއްޔާއާ ދެބޭފުޅުން އެކުގަ މި ވަޑައިގަންނަވަނީ ވީއައިޕީ ޓާމިނަލަށް. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެއަށް ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު މި ދަތުރުފުޅަކީ. އެހެންކަމުން މިއީ ވަރަށް ތާރީޚީ ދަތުރުފުޅެއް. އެމަނިކުފާނު މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގަ މަޤާމާ ހަވާލުވެ ވަޑައިގަތުމަށް ފަހުގަ މިހާތަނަށް ގައުމުން ބޭރަށް ކުރެއްވި މަދު ދަތުރުފުޅުތަކުގެ ތެރެއިން އެއް ދަތުރުފުޅު މި ދަތުރުފުޅު ވެގެން ދާނެ. އަދި އެމަނިކުފާނުގެ ދައުރުގެ އެންމެ ކުރީކޮޅު ވަޑައިގެންނެވި އެއް ގައުމަކަށް ދިވެހިރާއްޖެ ވެގެން މިދިޔައީ. މީގެން ވެސް ހާމަވެގެން މިދަނީ ދިވެހިރާއްޖެއާ ސްރީލަންކާޔާ ދެގައުމުގެ ދެމެދުގަ އޮތް ގާތް އަހުވަންތަ ގުޅުން. އަދި ސްރީލަންކާގެ ރައީސް ރާއްޖެ ވަޑައިގަތުމުން މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެއިތުރަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި އެއާޕޯޓުގެ ރަސްމީ ފާލަން ސަރަހައްދުގައި ވެސް ހަރަކާތްތަކެއް ކުރިއަށްދާނެ. އެ ސަރަހައްދު އަޅުގަނޑު ތިބޭފުޅުންނާ އިރުކޮޅަކުން ބައްދަލުކޮށްލާނެ. ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ހަމަ މި ރައީސް ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދިޔަ ގޮތް. އެމަނިކުފާނަށް މަރުޙަބާ މި އެއާޕޯޓުން ކިޔުއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ލަންކާގެ ރައީސް ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ފުރަތަމަ ދަތުރުފުޅުކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ވެސް ބައްދަލުކުރައްވާ ހަމަ ފުރަތަމަ ފަހަރުކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް ލަންކާގެ ކުރީގެ ރައީސް މިވަނީ މި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި އެމަނިކުފާނު މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ތަނާ ވެސް ހަމަ ބައްދަލު ކުރައްވާފަ އަދި ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދެ ގައުމުގެ ދެމެދުގަ ގިނަ މަޝްވަރާތައް ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެންމެ ހަމަ މުއާޒް ވެސް ދެންނެވިހެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް އެއާޕޯޓްގެ ބަނދަރު ސަރަހައްދުގަ ވެސް ހަމަ ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އެ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން އެހެންނު. ސްރީލަންކާގެ މިހާރުގެ ރައީސް ދިވެހިރާއްޖެ މި ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދައުވަތަކަށް އެމަނިކުފާނު ދިވެހިރާއްޖެ ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. ދެން މި ދަތުރުފުޅު ވެގެން ގޮސްފަ މިވަނީ ސްރީލަންކާގެ މިހާރުގެ ރައީސް ދިވެހިރާއްޖެއަށް ކުރައްވާ ފުރަތަމަ ފުރަމާނަ ދަތުރުފުޅަށް. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަސްމީ ބައިތަކަށް ބަލާލާއިރު، ދެގައުމުގެ ދެމެދުގަ ރަސްމީ ވާހަކަތައް ބޭއްވުމާ، އަދި މި ރައީސުލްޖުމްހޫރިއްޔާއާ ބައްދަލުކުރައްވާ ދެބޭފުޅުން މި ކުރައްވާ މަޝްވަރާތަކާ އަދި ހަމައެހެންމެ ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް ހަމަ މިއަދުގެ މެންދުރު ފަހުގެ ވަގުތެއްގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކަޔަށް ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުން އޮންނާނީ މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަކަން ފާހަގަކޮށްލަން. ދެން މި ދަތުރުފުޅަށް އަޅުމެން ބަލާލާއިރު، ސްރީލަންކާއާ ދިވެހިރާއްޖެއާ ދެމެދު މި އުފެދިފަވާ ގާތް ގުޅުމަށް ބަލާއިރު، މި ގާތް ގުޅުމުގެ ތެރެއިން ހަމަ މި ދަތުރުފުޅު ކުރެވިގެން ދާއިރު އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، ސްރީލަންކާއާ ދިވެހިރާއްޖެއާ ދެމެދުގަ މި އޮންނަ މި ޚާއްޞަ ގުޅުމަށް. އެގޮތުން ބަލާލާއިރު، ދިވެހިރާއްޖެއަށް މި ހަގީގީ މިނިވަންކަން ލިބުނު ދުވަހު، އާދެ، އިނގިރޭސިވިލާތުގެ ހިމާޔަތުން ވީއްލި ދިވެހިރާއްޖެ ހަގީގީ މިނިވަންކަން ލިބުނު ދުވަހު އެންމެ ފުރަތަމަ ދިވެހިރާއްޖެއާއެއްކޮށް ސޮއިކޮށްފަ މިވަނީ، މި ޚާރިޖީ ގުޅުން ގާއިމްކޮށްފަ ވަނީ ސްރީލަންކާއިންކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ސްރީލަންކާގެ ރައީސަށް އެއާޕޯޓް ސަރަހައްދުން މަރުޙަބާ ދެންނެވުމަށް މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް ގެނެސްދިނުމަށް މުއާޒާ ހަވާލުކޮށްލާނަން. ގޮތުން ސްކޫލް ކުދިންގެ ޚާއްޞަ ހަރަކާތެއް މި ސަރަހައްދުގަ ހުށައަޅާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދައުވަތަކަށް ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެ ކުރައްވާ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ރާއްޖެ ވަޑައިގަތުމުން މަރުޙަބާ ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މިވަގުތު ދެބޭފުޅުން އެއާޕޯޓުގެ ޓާމިނަލް ތެރޭގަ މަޑުކޮށްލައްވައިގެން އެބަ ތިއްބެވި. އަދި އެމަނިކުފާނު ޓާމިނަލުން ބޭރަށް ނުކުމެވަޑައިގަތުމުން، އެމަނިކުފާނު މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ ސްކޫލް ކުދިންގެ ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެ. މިވަގުތު މިވަގުތު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި މިތަނުގަ ކުރިއަށްދާ ހަރަކާތްތަކަށް ސްކޫލް ކުދިންތައް މިތިބީ ތައްޔާރަށް. އަދި އަޅުގަނޑު ކުރިން އިޝާރާތްކޮށްފައިވާ ފަދައިން، ސްރީލަންކާގެ ރައީސް ރާއްޖެއަށް މި ކުރައްވާ ދަތުރުފުޅު ވެގެން ދާނީ ވަރަށް ތާރީޚީ ދަތުރުފުޅަކަށް. އެއީ ދެގައުމުގެ ދެމެދުގަ މިއޮތް ސިޔާސީ ގުޅުމަށް 60 އަހަރު ފުރިގެން މިދިޔައީ މި އަހަރު. އެގޮތުން ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ދެގައުމުގެ ގުޅުމަށް 60 އަހަރު ވެގެން މިދިޔައީ. އެހެންކަމުން މި މުނާސަބުގަ މި ކުރައްވާ ދަތުރުފުޅު ވެގެން ދާނީ ވަރަށް ތާރީޚީ ދަތުރުފުޅަކަށް. އަދި ހަމަ މިއާއެކީގަ ދެގައުމުގެ ދެމެދުގަ މި އޮތީ ވަރަށް ގާތް ގުޅުމެއް. މިގޮތުން، ސިޔާސީ އެއްގޮތް ކަންތައްތަކާ، ސަގާފަތުގެ އެއްގޮތް ކަންތައްތަކެއް އެބަހުރި. ހަމަ އެހެންމެ، ދެގައުމުގެ މި އޮތީ އެންމެ ބޮޑަށް ބަދަހި އެއްކަމެއްގެ ގޮތުގަ އެއްގައުމު އަނެއްގައުމަށް ކުރާ އިތުބާރު. ރާއްޖޭން ސްރީލަންކާއަށް ކުރާ އިތުބާރާ، ދެގައުމުން ރާއްޖެ ކުރާ އިތުބާރާ، ދެގައުމުގެ ވެރިންގެ މެދުގަ ކުރެވޭ މަޝްވަރާތަކުގަ ދަމަހައްޓަމުންދާ އެއްގޮތް ކަންތައްތައް. އަދި ކުރެވޭ މަޝްވަރާތަކުގެ އަލީގަ ބައިނަލްއަގްވާމީ މައިދާނުގަ ދިވެހިރާއްޖެއާ ސްރީލަންކާއަކީ އެކުގަ މަސައްކަތް ކުރަމުން އަންނަ ދެ ގައުމު. މިގޮތުން އަދި އިފްތާލާ ބައިނަލްއަގްވާމީ މައިދާނުގަ، ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކާ އަދި ގައުމުތަކުގެ މަސްލަހަތަކާ އަދި ޚާއްޞަގޮތެއްގަ ބައިނަލްއަގްވާމީ މައްސަލަތަކުގަ އެކުގަ މަސައްކަތް ކުރާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ދެ ގައުމުގެ ގޮތުގަ ރާއްޖެއާ ސްރީލަންކާ ފާހަގަ ވެގެން މި ދަނީ. އަދި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ އެމަނިކުފާނުގެ މަގާމާ ހަވާލުވެ ވަޑައިގެން ރާއްޖޭން ބޭރަށް ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް މަދު ގައުމަކަށް ވަޑައިގެންފަ މި ވަނީ. އޭގެ ތެރެއިން އެމަނިކުފާނުގެ ދައުރުގެ ކުރީކޮޅުގަ ރާއްޖެއަށް މި ވަޑައިގަތީ. ވުމާއެކީގަ މީގެން ވެސް ހާމަވެގެން މިދަނީ ދިވެހިރާއްޖެއާ ސްރީލަންކާއާ ދެގައުމުގެ ދެމެދުގައިވާ އަޚުވަންތަ ގާތް ގުޅުން ރަމްޒުކޮށްދޭ ކަމެއްގެ ގޮތުގަ. އަދި، ދިވެހިރާއްޖޭގެ ވެރިން މީގެ ކުރިން ސްރީލަންކާއަށް ދަތުރުފުޅުތައް ކުރައްވާފައިވާއިރުގަ، ސްރީލަންކާގެ ވެރިކަމަށްވެސް ވަޑައިގެންފައިވާ ބޭބޭފުޅުން މީގެ ކުރިން ދިވެހިރާއްޖެއަށް ދަތުރުފުޅުތަކެއް ކުރައްވާފަ އެބަހުރި. އެއީވެސް ދެގައުމުގެ ގުޅުން ދައްކުވާދޭ ޚާއްޞަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ސްރީލަންކާގެ ރައީސްކަމުގެ މަގާމު އަދާކުރައްވާފައިވާ ޗަންދްރިކާ ޖަޔަވަރްދަނާ، މަހިންދަ ރާޖަޕަކްސަ، މައިތްރިޕާލަ ސިރިސޭނާ އަދި ރަނިލް ވިކްރަމަސިންހަ ފަދަ ބޭބޭފުޅުން ރާއްޖެއަށް ދަތުރުފުޅުތައް ކުރައްވާފަ އެބަހުރި. އަދި އޭގެ ތެރެއަށް އިތުރުވެގެން މިދިޔައީ މިހާރުގެ ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކަ. އެކުވެރިކަމުގަ ކުރިއަށްދާނީ، ކުރިއަށްދާނީ. އަގުހުރި މި ގުޅުން ދެމިގެންދާނީ، ކުރިއަށްދާނީ. ކުރިމަގު އާލާވާނެ ގޮތުންނޭ، ކުރިއަށްދާނީ. މި ދެ ގައުމެކުގަ ކުރިއަށްދާނީ. އެކުވެރިކަމުގަ ކުރިއަށްދާނީ، ކުރިއަށްދާނީ. އަގުހުރި މި ގުޅުން ދެމިގެންދާނީ، ކުރިއަށްދާނީ. ކުރިމަގު އާލާވާނެ ގޮތުންނޭ، ކުރިއަށްދާނީ. މި ދެ ގައުމެކުގަ ކުރިއަށްދާނީ. To the President of Sri Lanka, His Excellency Anura Kumara Dissanayake, from the vibrant soul and tranquil heart of the Maldives. We offer you a priceless garland strung with golden pearls, a tribute of honor and friendship. Spreading messages of welcome through this beautiful melody, the sky carries echoes of joy in honor of your arrival. ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކަ. ފެހި ޗާލު ދިވެހި ދީބުން ފަރި ޗާލު މުތީތައް އަމުނާ. ދަންނަވާ މަރްޙަބާ ރުކުރާލާނެ ރީތި މި ރާގުން. ރީތި މި ރާގުން. ރޯޅިން މި ފަޒާ ގުގުމާލާނީ. ދަންނަވާ މަރްޙަބާ. އެކުވެރިކަމުގަ ކުރިއަށްދާނީ، ކުރިއަށްދާނީ. އަގުހުރި މި ގުޅުން ދެމިގެންދާނީ، ކުރިއަށްދާނީ. ކުރިމަގު އާލާވާނެ ގޮތުންނޭ، ކުރިއަށްދާނީ. މި ދެ ގައުމެކުގަ ކުރިއަށްދާނީ. މި ގައުމުގެ ޝަރަފުގަ ލަންކާ އަބަދުވެސް ދެއްވަވާ އިސްކަން. މި ގައުމު މިނިވަން ވެގެން ދިޔުމަށް ސްރީލަންކާ އެހީވީވަރު. މި ޤައުމުގެ ހިތްތަކުން ނުފިލާނެ ތި ޝުކުރާ ހެދުން ކުރަމުން. މިއަދުވެސް ތިޔަ ޢަޒީޒުންނާ ވަޑައިގެންނެވި އަމީރުންނާ. We gratefully honor Sri Lanka's lasting support and friendship, especially in our path to independence, and warmly welcome the esteemed President of Sri Lanka and other leaders with heartfelt respect. ކިޔާ މި މަރްޙަބާ ލޯބި. ޝަރަފަށްޓަކާ ދިވެހި އުއްމަތުންގެ ތިރަންމުތުގެ ހާރުން. ސްރީލަންކާ ފަޚުރުވެރިވާ ތިޔަ އިއްޒަތްތެރި ރައީސަށް މާ. ކިޔާމީ މަރްޙަބާ ލޯބިން ގަތާ މާމަލުގެ ދަސްތާއިން. އަދި ސްރީލަންކާގެ ރައީސްގެ އިސްތިޤުބާލުގަ ކުރިއަށްދިޔަ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ކުރިއަށްދިޔަ ޚާއްޞަ ހަރަކާތެއް. އަދި މި ހަރަކާތުގެ ތެރެއިން ވެސް ބޮޑަށް އިޝާރާތް ކުރީ ރާއްޖެއާ ސްރީލަންކާގެ ގުޅުމުގެ މައްޗަށް. މިގޮތުން ސްރީލަންކާއަކީ ދިވެހިރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް އޮތް ގައުމެއްކަމާ، އެކުވެރި ގައުމެއްކަމާ، ދިވެހިންގެ ވަރަށް ބަދަހި ގައުމެއްގެ ގޮތުގަ އެ ލަވައިން ވެސް ހާމަކޮށްދިން. އަދި ސްރީލަންކާގެ ރައީސަށް މަރުޙަބާ ކިޔާކަން ވެސް އެ ލަވައިން ވަނީ ހާމަކޮށްދީފަ. އަދި ސްރީލަންކާގެ ރައީސަށް މަރުޙަބާ ދެންނެވީ އެއާޕޯޓުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެ އެމަނިކުފާނު މިހާރު އެއާޕޯޓުން މި ވަޑައިގަންނަވަނީ. އަދި ސްރީލަންކާގެ ރައީސަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ކުރިއަށްދާނީ މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ. ސްރީލަންކާއަކީ ރާއްޖެއާ ވަރަށް ގާތް ބަދަހި ގުޅުމެއް އޮތް ގައުމެއް. ދެ ގައުމުގެ ގުޅުން ބަދަހި ކުރުމަށް އަދި އެންމެ ގާތް ގުޅުމެއް އޮތް ގައުމަކީ ސްރީލަންކާ. މި ގުޅުމަށް ބަލާލާއިރުގަ ރާއްޖެއާ ސްރީލަންކާއާ ދެ ގައުމުގެ ގުޅުން ބަދަހި ކުރުން އަދި ސިޔާސީ ގުޅުން ގާއިމްވެފަ ވަނީ ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުނު ދުވަހު. އެއީ 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަސް. އެއީ އިނގިރޭސިންގެ ހިމާޔަތުން ނެއްޓި ދިވެހިރާއްޖެއިން އެންމެ ފުރަތަމަ ގުޅުން ބަދަހި ކުރި ގައުމުތަކުގެ ތެރޭގަ ލަންކާ މި ހިމެނެނީ. އަދި ސްރީލަންކާއަށް ދިވެހި ގިނަ އަދަދަކަށް ދަތުރު ކުރާއިރުގަ ގިނަ އަދަދެއްގެ ދިވެހިން އެ ގައުމުގަ ދިރިއުޅެމުން ދާކަން ފާހަގަ ކޮށްލެވޭ. އަދި ސްރީލަންކާގެ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ވެސް ރާއްޖޭގަ ދިރިއުޅެމުންދޭ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެއަށް ވަޑައިގަތުން. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ސްރީލަންކާގެ ރައީސަށް މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ސްރީލަންކާގެ ރައީސަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށްދާނެ. އެއަށްފަހު ދެ ގައުމުގެ ދެމެދުގަ ކުރިއަށް ގެންދާ މަޝްވަރާތައް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މި މަޝްވަރާތަކުގެ އަލީގަ މިހާރު ރާއްޖެއާ ސްރީލަންކާއާ ދެ ގައުމުގެ ދެމެދުގައި ގުޅުމަށް އިތުރު ބަދަހިކަން އަންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ޤަބޫލު ކުރެވޭ. މިހާރުވެސް ދެ ގައުމަކީ އެކުގަ މަސައްކަތް ކުރާ އެއްގޮތް ކަންތައްތަކެއް ހުރި ދެ ގައުމު، އެއްގޮތް ސިޔާސަތުތަކާ، އެއްގޮތް ސަގާފަތްތަކާ އަދި ހަމައެހެންމެ ބަދަހި ގާތް ގުޅުމެއް އޮތް ގައުމު، އެއް ގައުމު އަނެއް ގައުމަށް ކުރާ އިތުބާރު ވަރަށް ބޮޑަށް ހާމަވެގެންދޭ. ދެ ގައުމުން އެކުގަ މިހާތަނަށް ކޮށްފަވާ މަސައްކަތްތަކުން. އަދި ސްރީލަންކާގެ ރައީސް ރާއްޖެ މި ކުރައްވާ ތާރީޚީ ދަތުރުފުޅުގަ މި ގުޅުންތަކަށް އިތުރު އާރޯކަން އަންނާނެ ކަމަށް ޤަބޫލު ކުރެވޭ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސްރީލަންކާގެ ރައީސަށް މަރުޙަބާ ދެންނެވުން. އަދި އަޅުގަނޑުމެން ކަވަރޭޖުގެ ތެރެއިން ސްރީލަންކާގެ ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ މުހިއްމު މައުލޫމާތުތައް ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން، މިހާ ހިސާބުން އެއާޕޯޓުން ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން މުއާޒް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދައުވަތަކަށް ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެ މި ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ އެމަނިކުފާނު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އަދި ޚާއްޞަކޮށް ދިވެހިރާއްޖެ ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން. އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ ކެބިނެޓްގެ ބައެއް ވަޒީރުން ވެސް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތިއްބެވިކަން ފާހަގަކޮށްލަން. ދެން ސްރީލަންކާގެ މިހާރުގެ ރައީސްގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 23 ވަނަ ދުވަހު މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ދިވެހިރާއްޖެ ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާއާ ބައްދަލުކުރައްވާ ރަސްމީ ވާހަކަތައް ދެގައުމުގެ ދެމެދުގަ ކުރިއަށްދާއިރު، މިއީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ސްރީލަންކާގެ ރައީސާ ބައްދަލުކުރައްވާ، މިހާރުގެ ރައީސާ ބައްދަލުކުރައްވާ ފުރަތަމަ ފަހަރުކަން ވެސް ފާހަގަކޮށްލެވޭ. ދެން މި ބައްދަލުކުރުމުގެ މަޝްވަރާ ކުރިއަށްދާނެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ހަމަ ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރުމާ، ދެގައުމުން ހާއްސަކޮށް އެއްގައުމު އަނެއް ގައުމެއްގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަވާ ކަންތައްތަކާ ގުޅޭގޮތުން އަދި ހަމަ އެންމެ މި ސަރަހައްދީ ގޮތުން ދިވެހިރާއްޖެއާ ސްރީލަންކާއަކީ ހަމަ އެންމެ ގާތް ދެ ގައުމު ކަމަށް ވާއިރު، މި ސަރަހައްދުގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅޭގޮތުން މި އަވަށްޓެރި ގައުމުތައް ގުޅިގެން މި ކުރެވޭ މަސައްކަތްތަކުގަ ހަމަ މި މަސައްކަތްތަކާ ގުޅޭގޮތުން ކުރިއަށް އޮތް ތަނުގަ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން ވެސް ހަމަ ދެބޭފުޅުންގެ ބައްދަލުވުމުގެ މަޝްވަރާ ކުރެވޭނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. ދެން މި ދަތުރުފުޅަށް ބަލާލާއިރު، މި ދަތުރުފުޅުގެ ތެރެއިން، މިހާރު މިވަގުތު މީގެ ކުޑަކުޑަ އިރުކޮޅެއްގެ ކުރިން އެމަނިކުފާނު ދިވެހިރާއްޖެ ވަޑައިންނަވާފަ ވާއިރު، މިއަދު މެންދުރު ފަހުގެ ވަގުތެއްގަ ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުން ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭނެ އިތު ހަމަ. ދެން މި ފަހަރުގެ މި ދަތުރުފުޅަކީ ހަމަ ތާރީހީ ދަތުރުފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ ދިވެހިރާއްޖެއާ ސްރީލަންކާ ދެމެދު ޚާރިޖީ ގުޅުން ގާއިމްކުރެވުނުތާ ހަމަ މިއަހަރަށް 60 އަހަރު ވެފަވާއިރު، މި މުނާސަބާ މި ދިމާވަނީ ހަމަ މި ދިވެހިރާއްޖެއާ ސްރީލަންކާ ދެމެދު، ހާއްސަކޮށް ދިވެހިރާއްޖެއަށް ހަގީގީ މިނިވަންކަން ލިބުނު ތާ 60 އަހަރު ވެސް ދިވެހިން ފާހަގަކުރާ މުނާސަބާޔާ ގުޅިގެން ކަމަށް ވާތީ ހަމަ ވަރަށް ތާރީހީ ދަތުރުފުޅެއް، ވަރަށް ތާރީހީ މުނާސަބު ދަނޑިވަޅެއްގަ އެމަނިކުފާނު ދިވެހިރާއްޖެއަށް ކުރައްވާ ދަތުރުފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. އާދެ، ރާއްޖެއާ މި ސްރީލަންކާއާ ދެމެދު ޚާރިޖީ ގުޅުން ބަދަހި ކުރެވިގެން ވެސް މިދިޔައީ ހަމަ ޖުލައި 26، 1965 ކަން ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން، ރާއްޖެ މިނިވަންކަން ހަމަ ލިބުނު ތަނާހެން އެންމެ ފުރަތަމަ ރާއްޖެއަކީ މިނިވަން ގައުމެއް ކަމުގަ ބަލާގެން މި ޚާރިޖީ ގުޅުން ޤާއިމް ކުރި ދެ ގައުމުގެ ތެރޭގަ ސްރީލަންކާ އެބަ ހިމެނޭ. އެހެންކަމުން ރާއްޖެއާ ލަންކާއާ ދެމެދުގެ މި ގުޅުމަކީ މީ ވަރަށް ތާރީޚީ، ވަރަށް ގާތް ގުޅުމެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ މި ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ދެ ގައުމުގެ ވެރިން މަސައްކަތް ކުރައްވާ ނޫނީ ހަމަ މަޝްވަރާތައް ކުރިއަށް ގެންދަވާ މަންޒަރު ހަމަ މި ލަންކާއާ ރާއްޖޭގަ މިއޮންނަ ގުޅުމަކީ މި ވަރަށް ތަފާތު ގުޅުމެއް ހަމަ. ލަންކާއަކީ ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ އެންމެ ގިނަ އަދަދެއްގެ ދިވެހިން ދިރިއުޅެމުން އަންނަ ގައުމުކަން ވެސް ހަމަ ލަންކާ ފާހަގަކޮށްލެވޭ، ހާއްސަކޮށް ކޮލަމްބޯ ފާހަގަކުރެވެނީ ހަމަ ދިވެހިންގެ ދެވަނަ ގެއެއްގެ ގޮތުގަ. އެހެންނު ހަމަ ލަންކާގެ ރައީސް މި އަނޫރާ ކުމާރަ ދިސަނާޔަކަ ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދައުވަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެމަނިކުފާނު މި ލަންކާގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވީ 21 ސެޕްޓެމްބަރުގަ މިދިޔަ އަހަރުގަ. މި އެމަނިކުފާނަކީ ހަމަ ސިޔާސީ ދާއިރާގަ މިހާރު ލަންކާގަ ހަމަ ފާހަގަކޮށްލެވޭ ބޭފުޅެއް އަދި ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ ބޭފުޅެއް. އަޅުގަނޑުމެން ހަމަ ލަންކާގެ ރައީސް އަނޫރާ ކުމާރަ ދިސަނާޔަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ރިޕޯޓެއް މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ކެންޑިޑޭޓުގެ ގޮތުގަ ވާދަކުރައްވައިގެން، އަނޫރާ ކުމާރަ ދިސަނާޔަކައަށް ލިބިވަޑައިނެވީ އެންމެ 3.16% ވޯޓު. ވާދަވެރިކަން ބޮޑު އެ އިންތިޚާބުގަ ނާކާމިޔާބީއާ ކުރިމަތިވެވަޑައިންނަމަވެސް، 2020 ވަނަ އަހަރު ބޭއްވި އާންމު އިންތިޚާބުގަ އޭނާ އަނެއްކާވެސް ލަންކާ ޕާލިމެންޓަށް އިންތިޚާބުވެވަޑައިނެވި. އެއާއެކު އޭނާ މަސައްކަތް ކުރައްވަން ފެއްޓެވީ ސްރީލަންކާއަށް އޭރު ކުރިމަތިވެފައި އޮތް އިޤްތިޞާދީ އަދި މާލީ ކާރިސާއިން އަރައިގަންނާނެ ސިޔާސަތުތަކެއް އެކުލަވާލެއްވުމަށް. އެގޮތުން ކުރިއަށް ނެރުއްވި ސިޔާސަތުތަކަށް ލަންކާގެ ރައްޔިތުންގެ ބޮޑު ތާއީދެއް ލިބެން ފެށި. އެއާއެކު އެންއެންޕީގެ ލީޑަރުކަމަށް އޭނާ އިންތިޚާބުވި. އިޤްތިޞާދީ ކާރިސާ އެންމެ ގޯސް ހާލަތަށް ގޮސް، ލަންކާއިން ޒަރޫރީ ތަކެތި ނުލިބޭ ހިސާބަށް ކަންކަން ގޮސް، އޭރު ހުންނެވި ރައީސް ގޯޓާބަޔާ ރާޖަޕަކްސާގެ ސަރުކާރު ވެއްޓި، ވަގުތީ ރައީސެއްގެ ގޮތުގަ ރަނިލް ވިކްރަމަސިންހަ ހުންނަވައިގެން، 2024 ވަނަ އަހަރު ބޭއްވި ރިޔާސީ އިންތިޚާބަށް އެންއެންޕީގެ ޓިކެޓުގަ ދިސަނާޔަކަ ނުކުމެވަޑައިނެވީ، ހައްލުތައް ހޯއްދަވާދެއްވާނެ ކަމުގެ ވައުދާ އެކުގަ. އޭނާ އިންތިޚާބު ކާމިޔާބު ކުރެއްވީ 42% ވޯޓު ހޯއްދަވައިގެން. މާކްސިސްޓް މާޒީ އޮތް ބޭފުޅަކަށް ވިޔަސް ދިސަނާޔަކަ މިހާރު ވަކާލާތު ކުރައްވަނީ، ވިޔަފާރިތައް ކުރިއަރުވައިގެން އިޤްތިޞާދު ރަނގަޅުކުރާނެ ސިޔާސަތަކަށް. އެގޮތުން ޓެރިފް ނިޒާމު ސާދާ ކުރައްވަން ވިޔަފާރިއަށް ފަހި މާހައުލެއް ޤާއިމް ކުރައްވަން ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުން. ލަންކާއަށް ކުރިމަތިވެފައި މާލީ ކާރިސާ ނިމުމަކަށް ގެންނަން ދިސަނާޔަކަ އެޅުއްވި އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ، އިންޓަނޭޝަނަލް މަނިޓަރީ ފަންޑް، އައިއެމްއެފްގެ 3 ބިލިއަން ޑޮލަރުގެ ޕްރޮގްރާމެއްގަ ލަންކާ ބައިވެރިކުރުވުން. އެއާއެކު މާލީ ގޮތުން ހަމަޖެހުން ގެނެވޭނެ ގޮތްތަކަށް ލަންކާގެ މަރުކަޒީ ބޭންކްގެ ސިޔާސަތުތައް ވެސް ބަދަލުކުރެއްވި. ލަންކާގެ މާލީ ހާލަތު ރަނގަޅު ކުރެއްވުމަށްޓަކާ ޑިޕްލޮމެޓިކް ގޮތުން ކުރެއްވި ބުރަ މަސައްކަތްތަކުގަ ދިސަނާޔަކަ ހޯއްދެވި އެއް ކާމިޔާބީއަކީ އަވަށްޓެރި އިންޑިއާއިން 4 ބިލިއަން ޑޮލަރުގެ އެހީ ހޯއްދެވުން. 17.5 ބިލިއަން ޑޮލަރުގެ ދަރަނި ރީސްޓްރަކްޗާ ކުރަން ލަންކާއިން ޗައިނާއާއެކު ސޮއިކުރި އެއްބަސްވުމަކީވެސް ޑިޕްލޮމެޓިކް ގޮތުން ދިސަނާޔަކަ ކުރެއްވި މަސައްކަތުގެ ކާމިޔާބީ. އެއާއެކު ލަންކާގެ އިޤްތިޞާދު 2024 ވަނަ އަހަރު 4.4% ކުރިއަރާނެ ކަމަށް ވޯލްޑް ބޭންކުން ލަފާކުރި. އެހެންނަމަވެސް ކުރިއެރުން އެއަށްވުރެ ދަށްވާނެ ކަމަށް އެ ބޭންކުން ފަހުން ލަފާކުރި. އިޤްތިޞާދީ މާހިރުން ލަފާކުރާ ގޮތުގަ ލަންކާގެ އިޤްތިޞާދު އަދިވެސް އޮތީ ނާޒުކު ފައްތަރެއްގަ. އެހެންކަމުން ރައީސް ދިސަނާޔަކަގެ ކުރިފުޅުމަތީގަ އަދިވެސް އޮތީ ބުރަ ދުވަސްތަކެއް. 2024 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 21 ވަނަ ދުވަހު ސްރީލަންކާގާ ބޭއްވި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވި އަނުރަ ކުމާރަ ދިސަނަޔަކަކީ ޖަނަތާ ވިމުކްތީ ޕެރަމުނާ، ޖޭވީޕީ، ޕާޓީގެ ވެރިޔާ. ޤާނޫނު ހަދާ މަޖިލީހުގަ ޖޭވީޕީ ތަމްސީލް ކުރައްވާ ތިން މެމްބަރުންގެ ތެރޭގަ ހިމެނިވަޑައިންނަވާ އުމުރުން 55 އަހަރުގެ ދިސަނަޔަކަ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާފަވަނީ ނޭޝަނަލް ޕީޕަލްސް ޕަވަރ، އެންޕީޕީ، އިއްތިހާދުގެ ކެންޑިޑޭޓްގެ ގޮތުގަ. އޭނާ އިންތިޚާބު ކާމިޔާބު ކުރެއްވީ ދެވަނަ ބުރުގަ އިދިކޮޅު ސަމަގި ޖަނަ ބަލަވޭގެ ޕާޓީގެ ވެރިޔާ ސަޖިތް ޕްރޭމަދާސާ ވާދަކުރައްވާ. ޤާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ 2000 ވަނަ އަހަރު ދިސަނަޔަކަ އިންތިޚާބުވެވަޑައިގަތީ ކުމާރަތުންގަ ސަރުކާރުގެ ތާއީދާއެކުގަ. ސްރީލަންކާގެ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާ ނަން ހިނގާ އެހެން ގިނަ ކެންޑިޑޭޓުންނާ ޚިލާފަށް، ދިސަނަޔަކަޔާ އާއިލީ ގޮތުން ގުޅުން އޮތް އެހެން ބޭފުޅުން ސިޔާސީ މައިދާނުން މީގަ ކުރިން ފެނިފައެއް ނެތް. ނަމަވެސް އޭނާ ގެންގުޅުއްވާ ވާތު ފިޔައިގެ ސިޔާސަތުތަކާ، ފަގީރުންނަށް އެހީތެރިވެދެއްވުމަށް ވެވަޑައިންނަވާ ވައުދުތަކާ، ދޫހެލޭ މިޒާޖާ ގުޅިގެން އޭނާ ވަނީ ގިނަ ބައެއްގެ ހިތް ދަމައިގަންނަވާފަ. ރިޔާސީ ކެމްޕެއިންގަ ދިސަނަޔަކަ ވެވަޑައިންނަވާފަ އެންމެ ބޮޑެތި ވައުދުތައް ގުޅެނީ، ޚިޔާނާތާ ކޮރަޕްޝަނަށް ހުޅުވިފަވާ ދޮރުތައް ބަންދުކުރުމާ، ފަގީރުކަން ނައްތާލަން ހަރުދަނާ ސިޔާސަތުތަކެއް ތަންފީޒު ކުރުމާ. އިންތިޚާބުގެ ކުރިން ނަގާފަވާ ޚިޔާލު ހޯދުމުގެ ވޯޓުތަކުގަވެސް ދިސަނަޔަކަ ވަނީ ކުރި ހޯއްދަވާފަ. އިންތިޚާބުގަ އޭނާ އެންމެ ގާތުން ވާދަކުރައްވާފަ އިދިކޮޅު ލީޑަރު ސަމަގި ޖަނަ ބަލަވޭގެ ޕާޓީގެ ވެރިޔާ ސަޖިތް ޕްރޭމަދާސަކީ އަވަހާރަކޮށްލާފަވާ ކުރީގެ ރައީސް ރަނަސިންހަގެ ދަރިކަލުން. އަދި ރައީސް ރަނިލް ވިކްރަމަސިންހަޔަކީ ކުރީގެ ރައީސް އަދި ބޮޑުވަޒީރު ޖޭއާރް ޖަޔަނަވަރދަންއަށް ބޮޑުބޭބެ ވިދާޅުވާ ބޭފުޅެއް. އޭނާގެ ޖޭވީޕީއަކީ ކާލް މާކްސްގެ ސިޔާސީ އަދި އިޤްތިޞާދީ ސިޔާސަތުތަކަށް ބުރަވާ ޕާޓީއެއް. އަދި ދައުލަތުގެ ބާރުތައް އިތުރުކޮށް، ޓެކްސްތައް ކުޑަކޮށް، ބޭރު ޤައުމުތަކާއެކު ކުރާ ވިޔަފާރި މަދުކުރަން ތާއީދުކުރާ ޕާޓީއެއް. 1971 ވަނަ އަހަރާ 1988 ވަނަ އަހަރު ސްރީލަންކާގެ ސަރުކާރާ ދެކޮޅަށް ހިނގި ލޭ އޮހޮރުވުން ބޮޑު ހަމަނުޖެހުންތަކެއްގެ އަޑީގަވެސް އޮތީ ދިސަނަޔަކަގެ ޖޭވީޕީ. އެ ހަމަނުޖެހުންތަކުގަ އާއްމުންނާ ސަލާމަތީ ބާރުތަކުގެ 80 ހާހެއްހާ މީހުން މަރުވި. އޭރުގެ ސަރުކާރުތަކުން ވަނީ އެ ހަމަނުޖެހުންތައް ހުއްޓުވާ، ސަރުކާރު ވައްޓާލަން ކުރި މަސައްކަތްތައް ފެއިލް ކޮށްލާފަ. ދިސަނަޔަކަކީ ސިންހަޅަ ދަރިކޮޅުގެ މީހުންގެ ހައްގުތައް ކުރިއަރުވާ، ތަމަޅަ ދަރިކޮޅުގެ މީހުންގެ ހައްގުތައް ހަނިކުރަން ވެސް މީގަ ކުރިން ވަކާލާތު ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. 1971 ވަނަ އަހަރާ 1988 ވަނަ އަހަރު ޖޭވީޕީން އިސްވެ ލޭ އޮހޮރުވުން ބޮޑު ހަމަނުޖެހުންތަކެއް ހިންގިއިރު، ދިސަނަޔަކަޔަކީ ޕާޓީގެ އިސްވެރިއެއް ނޫން. އަދި މިހާރު އެ ޕާޓީން ވަނީ ގުޅިފަވާ ސިޔާސީ ނިޒާމެއްގެ ސިޔާސަތުތަކަށް ތަބާވާން ފަށާފަ. ޖޭވީޕީން ކުރިން ހިންގާފަ ހަމަނުޖެހުންތަކާ މެދު ދިސަނަޔަކަ ވަނީ އާއްމުކޮށް ދެއްވި ބަސްދީގަތުމެއްގަ 2014 ވަނަ އަހަރު މާފަށް އެދިވަޑައިގެންފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ، މިއަދު ދިވެހިރާއްޖެއަށް ފުރަމާނަ ދަތުރުފުޅެއްގަ މީގެ ކުޑަކުޑަ އިރުކޮޅެއް ކުރިން ވަޑައިގެންނެވި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކަގެ ހަޔާތްޕުޅާ ގުޅޭގޮތުން އަދި އެމަނިކުފާނުގެ ސިޔާސީ ދާއިރާގަ ނިކުމެވަޑައިގެންނެވި ގޮތާ އަދި ހަމައެހެންމެ ސިޔާސީ ދާއިރާގެ މިހާތަނަށް ކުރެވުނު މަސައްކަތްތަކާ، ރައީސްކަމުގެ މަގާމަށް ހަވާލުވެވަޑައިގެންނެވި ހިސާބަށް، މި ކުރައްވާފަ މަސައްކަތާ އަދި އެމަނިކުފާނުގެ ރައީސްކަމުގެ މަގާމުގަ، މި ސްރީލަންކާގެ ކުރިއެރުމާ ތަރައްގީއަށްޓަކާ ކުރައްވާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވިދާޅުވެފަވާ ވާހަކަފުޅުތަކާ މިފަދަ މައުލޫމާތުތައް ހިމަނައިގެން އަޅުމެން ތައްޔާރުކޮށްފަވާ ރިޕޯޓެއް. ދެން މި ރިޕޯޓުން ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް މި ސްރީލަންކާގެ މިހާރުގެ ރައީސްގެ ވިސްނުންފުޅާ އެ ގައުމު ކުރިއެރުވުމަށް މި ބޭނުންވާ މިންވަރާ އަދި އެމަނިކުފާނަށް އޮތް ތާއީދު އަޅުމެންނަށް ފެނި، އެ މައުލޫމާތުތައް މި ރިޕޯޓުގެ ޒަރީއާއިން ލިބިގެން ގޮސްފި. ދެން އަޅުމެން މިހާރު މި ހިއްސާކުރާ މައުލޫމާތުތަކަކީ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ސްރީލަންކާގެ މިހާރުގެ ރައީސް ދިވެހިރާއްޖެ މި ކުރެއްވި ދަތުރުފުޅުގަ އެމަނިކުފާނު ދަތުރުފުޅު ކުރެއްވި ފްލައިޓް ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ ޖެއްސި މަންޒަރު. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ މި އެމަނިކުފާނު ވަޑައިގެންނެވިއިރު މަރުޙަބާ ދެންނެވުމަށް ހުންނެވިއިރު، ހަމަ ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް މިއަދު މެންދުރު ފަހުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ. ދެން ސްރީލަންކާއާ ދިވެހިރާއްޖޭގެ ގުޅުމަށް އަޅުމެން ހަމަ ބަލާލާއިރު، މި ދިވެހިރާއްޖެއާ ސްރީލަންކާއަކީ ހަމަ ޒަމާނުއްސުރެ ވަރަށް އެއްގޮތް މި ސަގާފަތެއް އަދި ހަމައެހެންމެ ވަރަށް އެއްގޮތް ކަންތައްތަކެއް މި ހިމެނޭ ދެ ގައުމުކަން ފާހަގަކޮށްލަން ޖެހޭ. ޚާއްޞަ ގޮތެއްގަ ބަލާނަމަ ސަގާފީ ގޮތުން އަދި މީގެ ތެރެއިން ވެސް ހަމަ މި އަޅުމެން ވާހަކަދައްކާ ބަހުރުވަތަކަށް މި ވާހަކަދައްކާ ގޮތަށް ބަލާލާއިރު ވެސް ދިވެހިރާއްޖޭގަ ބައެއް ސަރަހައްދުތަކުގަ ވާހަކަދައްކާ ގޮތާ ސްރީލަންކާގަ އާއްމުކޮށް މި ބޭނުންކުރާ މި ބަހުރުވައިގަ ހުންނަ މި ހަމަ އެއްގޮތްކަން އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ އިތުރުން އިތުރުން ވެސް ހަމަ ދިރިއުޅުމާ، ދިރިއުޅުން މި ހޭދަކުރާ ގޮތާ، ދިރިއުޅުމުގެ ކަންތައްތައް ހުންނަ ގޮތާ، އަދި އެހެނިހެން ކަންކަމުގަ މި ލައިފް ސްޓައިލް ވަރަށް އެއްގޮތް ކަންތައްތަކެއް މި ދިވެހިރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު ހުންނަކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ މި ދިވެހިރާއްޖެއާ ސްރީލަންކާއާ ދެމެދު ޚާރިޖީ ގުޅުން ގާއިމްކުރެވުނުތާ 60 އަހަރު ފާހަގަކުރަން މިހާރު. އެހެންނަމަވެސް ހަމަ އޭގެ ހަމަ މާ ގިނަ، މާ ބޮޑަށްވެސް ކުރިން، އޭގެ ކުރީގެ އަހަރުތަކުގަ އަޅުމެންގެ ކާބަފައިންގެ ޒަމާނުއްސުރެ ސްރީލަންކާއާ ދިވެހިރާއްޖެއާ ދެމެދު ވަރަށް ގާތް ގުޅުމެއް އޮންނަކަން ފާހަގަކޮށްލެވޭ. ދެން އަޅުމެންގެ ތާރީހީ ފޮތްތަކަށް ބަލާލާއިރުވެސް ހަމަ މީގެ ކުރިން ވިޔަފާރިއާ އެނޫންވެސް އެކިއެކި ބޭނުންތަކުގަ ދިވެހިން ސްރީލަންކާއަށް ގޮސްފަވާކަމާ އަދި އެކިއެކި ބޭނުންތަކުގަ ސްރީލަންކާގެ ރައްޔިތުން ވެސް ހަމަ ދިވެހިރާއްޖެއަށް ޒިޔާރަތް ކުރާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބަލާލާއިރު، ދިވެހިރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ މިހާރު ދިވެހިން މި ދެކޭ ކުރިއެރުންތައް މި އަޅުމެން ދެކެމުން ދާއިރު، މިކަމުގަ ހަމަ ސްރީލަންކާއަށް ނިސްބަތްވާ މި ޕްރޮފެޝަނަލް މި އެތައް ބައެއްގެ އެހީތެރިކަން ވެސް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ގޮތުން ތައުލީމީ ދާއިރާއާ މި އެނޫންވެސް އެކިއެކި ދާއިރާތަކުގަ ސްރީލަންކާއަށް ނިސްބަތްވާ ފަރާތްތަކުން ދިވެހިރާއްޖޭގަ ޚިދުމަތް ކުރައްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަކޮށް މުދައްރިސުންގެ ގޮތުގަ މި ސްރީލަންކާއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ދިވެހިރާއްޖޭގެ މި އެކިއެކި ސްކޫލްތަކުގަ ޚިދުމަތް ކުރައްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ މާލޭގެ ސްކޫލްތަކާ، ރަށްރަށުގެ ސްކޫލްތައް އެބަ ހިމެނޭ. އަދި އެނޫނަސް މި އެކައުންޓިންގެ ދާއިރާއިން ވެސް ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ ޕްރޮފެޝަނަލް ބޭފުޅުން ދިވެހިރާއްޖޭގަ މި ސްރީލަންކާއަށް ނިސްބަތްވާ ބޭފުޅުން މަސައްކަތް ކުރައްވާފަވާކަން ފާހަގަކޮށްލެވޭ. ދެން މިހާރު އަޅުމެން މި ގެނެސްދޭ މަންޒަރުތަކަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާގެ ރައީސަށް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވަމުން ދިޔައިރުގެ މަންޒަރުތަކެއް ހެން ވިދާޅު. އާދެ، މި ސްރީލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސާނަޔަކަ ރާއްޖެ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ރަސްމީ މި ފުރަމާނަ ތިން ދުވަހުގެ ދަތުރުފުޅެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ދެ ގައުމުގެ ދެމެދުގަ ގިނަ މަޝްވަރާތައް ކުރެވިގެން ދާއިރުގަ މިއީ އެމަނިކުފާނު ރާއްޖެ ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. އެހެންނަމަވެސް ހަމަ އެމަނިކުފާނު މިވަނީ ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލާ މީގެ ކުރިން ބައްދަލު ކުރައްވާފަ. އެއީ މި ޚާރިޖީ ވަޒީރު ސްރީލަންކާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅެއްގެ ތެރެއިންކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ބައްދަލުކުރެއްވުމަށް ފަހުގަވެސް ހަމަ އެމަނިކުފާނު ވިދާޅުވެފައިވޭ، ދެ ގައުމުގެ ގުޅުން ހަމަ މުސްތަގުބަލުގަވެސް އިތުރަށް ބަދަހިކުރުމަށްޓަކާ މި މަސައްކަތް ކުރައްވާނެ ކަމަށް. މި ދެ ގައުމަކީ މި ތާރީޚީ ގޮތުން ވެސް ވަރަށް ބޮޑަށް ގުޅިފައި ދެ ގައުމަށް ވާއިރުގަ މި ގުޅުމަށް އަދިވެސް ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ އެއްވެސް ވަރެއްގެ ހީނަރުކަމެއް އައިސްފަ ނުވާކަން. ހަމަ ދަތުރުފަތުރުގެ ގޮތުން ބެލިކަމުގަ ވީ ނަމަވެސް ހަމަ އަދިވެސް ހަމަ މި އެންމެ ކުރީ ޒަމާނުން ފެށިގެން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގިފަ އޮންނަ ގޮތުން ވެއްޖެ ހަމަ ސިލޯނަކީ ހަމަ ވިޔަފާރީގެ ގޮތުން ހަމަ މި ދެ ގައުމުގެ ދެމެދުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިއަށް ދިޔަ މި ގައުމެއް ކަމަށް ފާހަގަކޮށްލެވޭ. މި ރާއްޖޭގެ މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވިގެން ވެސް މި ދިޔައީ މި ސްރީލަންކާގަ ކަމަށް ވާއިރުގަ ރާއްޖެއާ ލަންކާގަ މި އޮންނަ ގުޅުމަކީ މި ޚާރިޖީ ގުޅުމަކަށް ވުރެ ބޮޑަށް ރައްޔިތުންނާ މި އޮންނަ ގުޅުމެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ދިވެހިންގެ ތެރޭގަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ލަންކާގަ ދިރިއުޅެމުން އަންނަ އިރުގަ ގިނަ ރައްޔިތުން ހަމަ ފާހަގަކުރަނީ ލަންކާއަކީ އެ ރައްޔިތުންގެ ދިވެހީންގެ ދެވަނަ ގޭގެ ގޮތުގަ އަދި ހަމަ މިހާރުވެސް ދިވެއްސަކު ލަންކާއަށް ގޮސްފި ނަމަ، ލަންކާއަށް މި އެ ޗުއްޓީ ދަތުރެއް ކަމުގަ ވީ ނަމަވެސް، ކޮލަމްބޯގަ ހަމަ އެ ކޮންމެ ފަރާތަކަށްވެސް ހަމަ މި ފާހަގަކުރެވެނީ އެ ބައެއްގެ އަމިއްލަ ގެއެއްގެ ގޮތުގަ ހަމަ ނޫނީ ހަމަ އަމިއްލަ ތަނެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. އަދި މި ހަމަ ފާހަގަކުރެވޭ ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން އެހެން ޤައުމުތަކަށް ވެސް ދިރިއުޅޭ އިރުގަ ލަންކާއަކީ ރާއްޖޭގަ މި އޮންނަ ތައުލީމީ ނިޒާމްގެ ތެރެއިން މި އެ މުގައްރަރުގެ ތެރެއިން ދިވެއްސާ އިސްލާމް ކިޔަވަދޭ ހަމައެކަނި ޤައުމުކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ފުރުސަތުތައް ވެސް ހަމަ މި ލަންކާގެ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނަށް ފަހިވެގެން ދާއިރުގަ މި ދެ ގައުމުގެ ގުޅުމުގެ ވަރަށް ބޮޑު މިސާލެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ލަންކާގެ ރައީސް އަނުރަ ކުމާރަ ދިސަނަޔަކަ ރާއްޖެ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެކިއެކި ދާއިރާތަކުން ދެ ގައުމުގެ ދެމެދުގަ މިއޮތް ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ހަމަ މި ގިނަ މަޝްވަރާތަކެއް ކުރިއަށް ގެންދެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ހަމަ އެއްބަސްވުންތަކުގަ ވެސް ހަމަ ދެ ގައުމުގެ ދެމެދުގަ ސޮއިކުރެވިގެން ދާނެ ތަފާތު އެކި އެއްބަސްވުންތަކަކަށް. މި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ޚާރިޖީ ވަޒީރުގެ އިތުރުން ހަމަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ވެސް ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި އެއާޕޯޓަށް ވަޑައިގެން ހުންނެވި މަންޒަރު. އަދި މީގެ އިތުރުން ހަމަ މި ލަންކާއިން ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ވެސް ހަމަ މި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަޑައިގެންނެވި. ލަންކާޔާ ރާއްޖެއާ ދެމެދުގަ މި ގުޅުމަށް ބަލާކަމުގަ ވާނަމަ، ޒަމާންވީ ގުޅުމެއްކަމަށް އަޅުގަނޑުމެން ބުނެވެނީ، ރާއްޖޭގެ މި އެމްބަސީއެއް މި އެހެން ޤައުމެއްގަ އެންމެ ގިނަ ދުވަސްވީ އެއް އެމްބަސީ މި ހުންނަނީވެސް ލަންކާގަ. އެކަމުން ލަންކާޔާ ރާއްޖެއާ މި އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަށް އެތައް މި ދެ ގައުމުގެ ދެމެދުގަ 60 އަހަރުވީ ޚާރިޖީ ގުޅުމެއް އޮތްކަމުގަ ވީ ނަމަވެސް، ދެ ގައުމުގެ ދެމެދުގަ ދެ ގައުމުގެ ރައްޔިތުންގެ ދެމެދުގަ މި އޮންނަ ގުޅުން އެއަށްވުރެވެސް ހަމަ ކުރިއަށް އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އާދެ، އިދުހާމް، ދެން އަޅުމެން ހަމަ މި މައުލޫމާތުތައް ގެނެސްދެމުންދާއިރު ފާހަގަކޮށްލަން ޖެހޭ، ދެން ގުޅުމުގެ ވާހަކަ ދެއްތޯ މިފަދަ ފުރަމާނަ ދަތުރުފުޅަކާ ގުޅިގެން އަޅުމެންނަށް ބޮޑަށް ހަމަ ދެ ގައުމުގެ ދެމެދުގަ މި އޮންނަ ގުޅުމުގެ ވާހަކަ ދެން މި ހިއްސާ ކުރެވެމުން މިދަނީ. ދެން އިދުހާމް މި ފާހަގަކުރެއްވި މި ޚަބަރުތަކުގެ، މި މައުލޫމާތުތަކުގެ އިތުރަށް އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި އެމްބަސީއާ އަދި ހަމަ އެހެންމެ މި ދިވެހިރާއްޖޭގަ މި ކިޔަވައިދޭ ބައެއް މާއްދާތައް މުގައްރަރުތަކާ އެއްގޮތަށް ސްރީލަންކާއިން ކިޔަވައިދެމުންދާއިރު ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ކުރިއްސުރެ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ދިވެހިންގެ ތެރެއިން ސްރީލަންކާއަށް ދަތުރުކޮށް، މި ތައުލީމް ހާސިލް ކޮށްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ތެރޭގަ ހަމަ ދިވެހިރާއްޖޭގެ ވަރަށް އިސް ސަފުގަ ހަރަކާތްތެރިވެފަވާ ރައީސުންގެ ފެންވަރުން ފެށިގެން ގޮސް ހަމަ އޭގެ އާއްމު ރައްޔިތުންގެ މި ހަމަޔަށް އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ މި ތާރީހީ މައުލޫމާތުތަކަށް ބަލާލާއިރުވެސް ސްރީލަންކާގަ ތައުލީމް ހާސިލް ކޮށްފަވާކަން. އަދި ޚާއްޞަ ގޮތެއްގަ ސްރީލަންކާގަ ތައުލީމް ހާސިލް ކުރާ ދިވެހިންނަށް ޚާއްޞަކޮށްގެން ގެއެއްވެސް ސްރީލަންކާގަ އޭރު ސުރެ ހުންނަކަން ފާހަގަކޮށްލަން ޖެހޭ ގޮތުން މިހާރު އެމްބަސީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާ ސޯސަން ވިލާއަކީ ހަމަ ދިވެހިންގެ ތަނެއްގެ ގޮތުގަ ހަމަ އަބަދުވެސް އެ ގައުމުގަ ހުންނަ މި ބިނާއެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދޭ. ދެން މި ތަނަކީ މިހާރުވެސް ހަމަ ދިވެހިން ގޮސް އެކި އެކި އިޖްތިމާޢީ ހަރަކާތްތައް ކުރިއަށް ގެންދާ އަދި ހަމަ އެހެންމެ މި އިދުހާމް ކުރިން ފާހަގަކޮށްލި ގޮތަށް ހަމަ ދިވެހި އިސްލާމް ވެސް ކިޔަވައިދިނުމުގެ ކަންތައްތަކާ އަދި އެނޫންވެސް ވަރަށް ގިނަ ރެކްރިއޭޝަނަލް ހަރަކާތްތައް ވެސް ސްރީލަންކާގަ ކުރިއަށް ގެންދާ ތަނެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ދެން މިހާރު ވެސް ހަމަ ސްރީލަންކާޔާ ދިވެހިރާއްޖެއާ ދެމެދުގަ މިއޮންނަ ދުރުމިނާ އަދި ހަމަ އެހެންމެ އެ ގައުމަށް ދަތުރުކުރާ ދިވެހިންގެ އަދަދަށް ބަލާލާއިރު، ވަރަށް ގާތް ހަމަ މި ދިވެހިންނަށް ހަމަ ބައެއްފަހަރު ސްރީލަންކާގެ ވެރިރަށް ކޮލަމްބޯއަކީ ހަމަ ދިވެހިންގެ އަމިއްލަ ވަޒަނުގެ ގޮތުގަ އިހުސާސް ކުރެވޭ އެހާވެސް ގާތް ގުޅުންތަކެއް ދިވެހިންގެ ތެރެއިން ގިނަ ބަޔަކާ ސްރީލަންކާޔާ އެބަ އޮވޭ. އަދި ޒަމާނުއްސުރެ އޮތް ގުޅުމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ހަމަ މި އެކި އެކި މަސައްކަތްތަކެއް ކުރެވިގެން ދާތަން އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ. ދެން އަޅުމެން ސްރީލަންކާގެ ރައީސް އަނޫރަ ކުމާރަ ދިސަނަޔަކަ ދިވެހިރާއްޖެ މި ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅާ ގުޅޭގޮތުން މި ލައިވް ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު ހަމަ ކުރިއަށް މިއޮތީ ފާހަގަކޮށްލަން ޖެހޭ ސްރީލަންކާގެ ރައީސަށް ރަސްމީކޮށް މަރުހަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް އޮތީ މެންދުރު ފަހުގަކަން. އަދި އެ ހަރަކާތްތައް ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. އަދި ހަމަ އެހެންމެ މި ރަސްމީކޮށް މަރުހަބާ ދެންނެވުމަށްފަހު، ދެން ކުރިއަށްދާ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބައިތައް، އަދި ރަސްމީ ބައިތައް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމާ، ދެ ގައުމުގެ ދެމެދުގަ މި ކުރެވޭ ރަސްމީ މަޝްވަރާތަކާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން ހަމަ މި އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން، މި ވަގުތަށް އަޅުމެން މި ދަތުރުފުޅާ ގުޅޭގޮތުން ގެނެސްދެމުންދިޔަ ކަވަރޭޖް މެދުކަނޑާލާފަ އަޅުމެން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު